ลางคนก็ท้วงว่า คือเอาเณรมานั่งเสมอกันกับพระ หาลางคนก็ท้วงว่าทรมานสัตว์ ทรมานเณร สิไปฟ้องศูนย์ดำรงธรรมว่าซั่น จั่งซั่น เพราะลูกเขาดีๆ ถึงมาลูกสูสิฆ่าสูเด้อ มันบ่มีผู้ใดมาตายนำอันปฏิบัติธรรมดอก มันตายเพราะว่ามันบ่ปฏิบัติต่างหาก มันคายุ่งยากแย่งชิงไฮ่นากัน แย่งบ้าน แย่งเรือน แย่งไฮ่ แย่งนา แย่งมูลทรัพย์สมบัติพ่อแม่ปันให้ มันบ่พอใจ นั่นแหละ สุดก็สิเกิดมาแย่งกันกินกันอยู่เพราะส่ำนั้น อันนี้เฮาเอามาฝึกว่า สองตัวนั้นก็คือกัน สองเณรนั่น ถ้ามันตั้งตัวได้แล้ว มันก็ปล่อยมันตั๊ว อันนี้มันทันตั้งตัวได้ มันว่าบ่ให้หลับตา มันสินอนหลับเด้อ พยายามหยอกแม่มึง เป็นตาหยอกก็หยอก มึงบ่เป็นตานอนหลับเด้ มึงบ่ย้าน โอ้ย อย่ายิ้มแหม ถ้ายิ้มมันสิงาม เฮ็ดเพิ่งเบิ่งไว้ มันตื่นคือผี คือผีนี่ เพิ่งเบิ่ง เพิ่งเบิ่งไว้เด้อ เดี๋ยวเบิ่ง จั่งซั่นแหละ เดี๋ยวนางพลิกขึ้นมาได้ดอกนา แต่ก็ดี มันคนละเวอร์ชันกันเด้อ กับยามเช้า แล่นดิ้งดิ้งดิ้ง หาเล่นหม่องหั้นหม่องนี้ โอ้ย บาดมาจั่งซี้งงงักงงงัก 30-40 นาทีนึงคือสิตาย นั่นแหละ มันต้องตั้งตนได้ดอก เขาฝึกคนให้เป็นมนุษย์ สั่น ศรัทธามันมีแล้ว มันจะบวชแต่คืนหลัง 2 ปี บ่ทันเข้าโรงเรียนเด้ มันจะบวช บ่ทันได้ ป.1 ซ้ำเด้ มาคุมให้พ่อให้แม่มันพามาบวช มันมีความคิดแบบนั้นบ่ล่ะ คนพวกนั้น เนาะ มื้อนี้บ่จักหยังซ้ำ เอ้า แต่สินั่งเฒ่า มันบ่จักหยัง ยังบ่ได้คิดว่าสิอยากบวชจักเม็ด เนาะ ตอนนั้นมันได้ 6 ปีหวัง สิได้ 6 ปีนั่นแหละ มาคุมบวช เท่านั้นแล้ว มีบ่หัวใจแบบนั้น ศรัทธาในพุทธศาสนา จั่งซั่นแหล้ว มันมีศรัทธา มันก็แสดงว่ามันมีปัญญาบวกเข้ามาพร้อม มันต้องเห็นในความลึกๆของมันเอง เหลือแต่ความเพียรเท่านั้นเอง ความเพียรพยายามตั้งสติให้มันได้ มันบ่ได้ยากเลย ถ้าตั้งสติได้แล้ว สติแนบกับลมหายใจได้แล้ว มันบ่มีปัญหาดอก เฮ็ดไปเฮ็ดมา มันพลิกขึ้นมาของมันเองดอกนา นั่นแหละ จั่งว่าเฮ็ดไป มันสิฮู้ในโตมันเองดอกว่ามันสิจับเอาจุดใด มันจั่งสิบ่โงก บ่ง่วง บ่หลับ มีหลายวิธีอยู่ดอกแก้ง่วงนั่นล่ะ เฮาก็บ่แม่นว่าสิเอาแต่ตำรา คือพระโมคคัลลาเพิ่นก็ง่วงนอนจั่งซี้ พุทธเจ้าก็ไปทางหายตัวแวบ แล้วก็ไปปรากฏต่อหน้า ถามโมคคัลลา ง่วงบ่ ง่วงพระเจ้าข้า เพิ่นก็บอกให้ดึงหู ยอนหูมั่ง ดึงหู เอิ้นว่ายอนหู ดึงหูมั่ง ยังบ่หายง่วง ก็เฮ็ดแนวใหม่อีก ล้างหน้า ก็น้ำล้างหน้ามั่ง ก็ยังบ่หายง่วง แหงนดูดวงดาว ยังบ่หายง่วงอีก แล้วก็เพิ่นบอกให้นึกตรึกตรองถึงธรรมบทใดบทหนึ่งมาใคร่มาครวญอยู่หั่น มาโยนิโสมนสิการใคร่ครวญ ก็ยังบ่ง่วงอีก เห็นบ่ล่ะ สุดท้ายแล้วมันบ่ง่วง มันบ่หายง่วง เพิ่นก็ไล่ไปนอนเลยล่ะ แต่นี่บ่ได้ไล่เด้อ ภาษานั่งส่ำนี้สิไล่ไปไส เพิ่นนั่ง 4 ชั่วโมง 5 ชั่วโมงเนาะ อันนี้ 5 นาทีมันก็สิงอกแงกแล้วไง มันธรรมดาเด้ จั่งซั่นล่ะ แต่ว่าเพิ่นแก้ด้วยวิธีของเพิ่น เพิ่นเข้าสู่อาโลกสิณัง เข้าสู่ความว่างแสงสว่าง เพิ่นจำเอาความสว่างของกลางเว็นตอนเที่ยงตอนนั้น จำเอามาเป็นกลางคืนตอนนี้ แต่ว่าล่ะ นี่คือวิธีแก้ของเพิ่นต่างหาก นี่เพิ่นก็หาในตัวเพิ่นเอง เนี่ย นี่คือการหาวิธีแก้ เขาก็สิรู้ในตัวเขาดอก เฮาก็แนะไปเรื่อย แนะไปเรื่อยซื่อๆเด้ มันเฮ็ดให้บ่ได้ มันเฮ็ดให้บ่ได้ นั่นแหละ บ่ว่ายืนเดินนั่งนอนน่ะ บ่ให้มันมีง่วงเลยก็ได้ บ่กำหนดหลับก็ได้ นี่คือพวกเขาฝึกเป็นแล้ว พวกเขาเจ้ารู้จักสติแล้ว รู้จักวิธีพลิกแพลงแปลงไปของไผของมันเด้ เพิ่นก็แนะนำโดยหลักสูตรซื่อๆ มันทั้งมีวิธีของมันต่างหากดอก หันเฮ็ดไปซะก่อน งุกงักงุกงักไป ฝ่ามือใส่กกหูมันแหน่ บิดหูมันแหน่ นั่นแหละ หรือสิเอาแบบยาหม่อง ยาหม่อง กินขี้ดังมันก็แซ่บเสย นัวเสย ขี้ดังให้กินก็หย่ำจับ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 ต่อ จั่งซั้นแหล้ว อิ่มอ้วนเสยอยู่ หามึงได้เอาแนวใหม่บาดนี้ เอายาหม่องเนาะ บิดหูเจ้าของนั่น ดึงหนังตามั่ง หยุมหนังหัวมั่ง ก็นั่นแนวเป็นตาย้าน บ่หลับ เห็นบ่ นั่นแหม กลัวแล้ว มึงเดี๋ยวเบิ่งเด้อ มึงยักขึ้นแล้วแหละ ปึ้งๆ แล้วแหละ ยังว่าอย่ายิ้มมันสิงาม หัวได้บาดนี้ แต่ว่าเดี๋ยวนี้บอกได้กะซ่าง แต่ว่าตัวนี้หัวโลด เนาะ ตาสิน ละหาในตัวเองนั่นแหละ พลิกจิตของไผของมันเด้ พลิกความคิดใหม่ พลิกความเห็นใหม่ หาวิธีจับเป็นจุดยืนของตนเองเด้ ที่บอกว่าแตกแขนงเอาเองเป็นแน่ บ่แม่นว่าสินำแต่หลักการ มันมีของไผของมันอยู่ในตัว แต่เฮาค้นทันพ้อซื่อๆ เอามันวักๆ อยู่นี่ เดี๋ยวก็ตั้งหลักได้ดอกนา จักมื้อ จั่งซั้นล่ะ บ่แม่น โอ้ย เหลือโตน เอาไปนอนน่ะ คือกันแหละกับเหลือโตนลูก บ่ให้มันเฮ็ดเวียก มันเลยบ่เฮ็ดเลย ฮอด 40 ปี 50 ปี ก็ยังหาเลี้ยงมันอยู่หั่น พวกเหลือโตนลูก เนาะ เอาไปเอามาหาบ่ทันมันฆ่าซ้ำ เห็นบ่ สมน้ำหน้า จั่งซั้นเด้ อันนี้เฮาก็ฝึกคนตั๊ว ฝึกคนให้เป็นมนุษย์ ฝึกมนุษย์ให้เป็นอริยะตั๊ว จั่งซั้น มันหลายองค์อยู่ดอกที่เขาเจ้า คือพระโมคคัลลานี่ เฮาไปจับจุดของเพิ่นได้ เพิ่นเข้าสู่กสิณแสงสว่าง อาโลกกสิณัง เพิ่นไปทำกลางวันมาเป็นกลางคืน จักบ่ล่ะ คิดออกบ่พวกนี้ จำเอาตอนมันสว่างแจ้งๆ บ่แม่นไปเพ่ง บ่แม่นไปเพ่งแสงหยังเด้ จำเอาความสว่าง มีกกไม้ มีกุฏิ หรือว่ามีหยังก็แล้วแต่ จำเอาความสว่างนั่น เข้ามาอยู่ในความรู้สึกของเจ้าของเองว่ามันสว่างเด้ นั่นแหละ ไปจำเอาตัวนั้น นี่เพิ่นมีจุดของเพิ่นตัวนั้น เพิ่นก็เลยหายง่วงได้ นั่นแหละ เพิ่นจับได้แล้วปุ๊บ เป็นวิธีแก้ง่วงของเพิ่นต่างหาก บ่แม่นว่าเป็นของตายตัวว่าต้องเฮ็ดคือเพิ่น บ่แม่นเด้ ของไผของมันเด้ ของเฮามันหน้าผาเด้ มึงเป็นแม่มึงหยังเบิ่งกันนะเด้ เดี๋ยวมันเป็นจั่งซั้นเด้ ของเฮามันคนละอันกัน ของเฮามันหน้าผา ถ้ามึงงอกคือมึงลงโลด ตายโลด มันนั่งบ่ มันย้านเอาเองเด้ล่ะ มันย้านตาย เห็นแต่ที่ลี้อยู่ว่าส่ำนั้นอยู่เด้ล่ะ มันเผลอๆ บาดนี้ นั่นแหละ ช่วงควบคุม เฮาอ่านตำราเฮารู้จักอยู่ บุคคลผู้เจริญอานาปานสติในความต่อเนื่อง สันตติ มีความต่อเนื่องเป็นหนึ่งเดียวกันได้ บรรลุภายใน 7 วันมั่ง 7 เดือนมั่ง อันประเภททำกึ่งหนึ่ง 7 เดือนมั่ง ประเภทหย่อนยาน 7 ปีมั่ง มันเร่งที่ บัดเฮาก็เฮ็ดไป มื้อหนึ่งขาดสติออกไป แป๊บหนึ่งก็ตั้งใหม่ ไล่เบิ่งแล้วมัน 6 เดือนกว่าๆ พุ้นเด้ มันบ่ธรรมดาเด้ กว่าสิไปตั้งได้ ได้ 5 มื้อ ได้ 6 มื้อ ไปเผลอแป๊บเดียวออกแล้ว หมายถึงออกจากความรู้สึกในลมหายใจนี่ ตั้งใหม่นับหนึ่งใหม่เด้นั่นน่ะ นับหนึ่งใหม่ไปอีกเด้ มันบ่แม่นธรรมดาเด้แนวนั้น บ่แม่นว่าภายใน 7 วันเอาตามตำราเพิ่นเว้าก็ถืกอยู่ 6 เดือนกว่าพุ้นเด้ มันเป็นแม่มึงหยังซั่นตั๊วบาดนี่ มันก็หนักตั๊ว ปีนลงมา อาผาลงมาก็มันนั่งขะหม้อนี่ สั่นๆ ส่ำนี้หนึ่งเด้อ อันมันเป็นแงะๆ ออกไปจักหน่อยนั่นน่ะ บ่ได้พิง บ่ได้พิงอันหินเด้ บ่ได้พิงผาเด้ แล้วก็เอาเครื่องตัว เครื่องหม่องนี้หย่อนออกไปพุ้น ทีนี้อยู่บัดนี้ จักมันเป็นหยังคือเป็นสั่นบาดนี้ จั่งซั้นแล้ว 6 มื้อเข้า 7 มื้อเข้า มืนตาเฮ็ดเด้ ถ้าหลับตามันก็เป็นหลาย ก็มืนตาเฮ็ด กระพริบอยู่ เดี๋ยวสิว่ามืนกึ้งไว้อีก กระพริบตาอยู่ เวลานั้นลมมานี่กระพริบไว้อยู่ ฮี่ๆ ไว้มั่ง แต่บ่ออกจากลมหายใจตลอดต่อเนื่องกัน เนี่ย สติมันต่อเนื่อง สติกับลมหายใจนั่นแหละ มันต่อไป เกิด บัดนี้นิมิตต่างๆ บ่ได้แม่นว่าเฮาสิหลับตาจั่ง อย่างเดียวจั่งเห็นเด้ มืนตาก็เห็น มันก็เกิดภาพปรากฏนั่นแหละ สมาธิมันเกิดขึ้นในขั้นนั้น ที่จริงก็คือทั้งหลายทั้งปวงที่จิตของเฮาไปสร้างไว้เอง จิตตสังขาร ปรุงแต่งเป็นรูปเป็นภาพ เป็นเสียง เป็นนั่นเป็นนี่ ตัวนี้เป็นตาย้านกว่าตัวภายนอกอีก หมายถึงเป็นตาย้านไหม เป็นตาย้านยิ่งกว่าผีอีก สิ่งที่น่ากลัวที่สุดก็คือใจเจ้าของเด้ ศัตรูที่ยิ่งใหญ่คือใจตัวเองเด้ บ่แม่นแนวอื่นเลย เฮาบ่ย้านไผในโลก เฮาย้านตัวเอง ถ้าเฮ็ดผิดเฮ็ดนั่นลงไปแล้ว มันก็เฮ็ดบาปลงไปแล้ว ก็เจ้าของเองรับเอง เห็นไหม ในโลกนี้บ่ได้ย้านไผ ย้านเจ้าของเป็นที่สุด นั่นแหละ มันเลยระวังตัวเอง เมื่อระวังตัวเองล่ะ มันก็ระวังบ่ไปทำร้ายผู้อื่นตั๊ว แล้วบ่มีจิตใจอยากทำร้ายไผ พอฮู้แล้วมันย้อนขึ้นมาหาเจ้าของเบิด นั่นแหละ นั่นแหละ ถ้าคำว่าสันตติหรือสติต่อเนื่องเป็นหนึ่งภายใน 7 มื้อบรรลุ ก็แม่นความเพิ่นนั่นแหละ แต่ว่าเฮาเฮ็ดอยู่นี่ เฮาบ่บรรลุหยังดอก มันต้องได้ 6 เดือนกว่าพุ้น มันแค่ไปจับได้ 7 มื้อ 8 มื้อ 9 มื้อ 10 มื้อ ถึง 16 มื้อได้เท่านั้น หากบ่แม่นนั่งหลับเด้ มีสติรู้เบิดอยู่หั่นแหละ บ่ว่าอิหยังสิเกิดขึ้น หมายถึงภายใน บางทีเสียงหวีดหวิวก็ฮู้ แต่ว่าบ่คิดไปนำเสียง ฟังดีๆ เด้อ คำว่าสักแต่ว่า สักแต่ว่า บ่แม่นเฮาไปลอกเลียนผู้อื่นมาว่า ตำราเพิ่นก็ว่ามาก็จริงอยู่ เมื่อไหร่ที่เธอเห็น เมื่อไหร่ที่เธอได้ยิน เมื่อไหร่ที่เธอได้กลิ่น เธอสักแต่ว่าเห็น เธอสักว่าได้กลิ่นได้ไหม กระทบสัมผัสแค่รู้สึกเพียงกายได้ไหม แต่จิตไม่คิดไม่นึก บัดนี้มันเห็นอีหลี มันอยากนึกคือหยังเด้ แต่ว่าคือว่านั่นแหละ มันถูกอบรมมานาน มันเห็นโทษ มันเห็นโทษแห่งการไปหาคำตอบ มันเลยบ่คิดบ่นึก มันเลยทำความรู้สึกอยู่แค่กับลมเข้าออกเท่านี้เอง นั่นแหละ มันเห็นโทษแล้ว คนส่วนมากว่าแต่เห็นหยังปั๊บ มันจะไปหาเหตุผลโลด จะไปเอาคำถามคำตอบ ค้นหาในอันสิ่งที่ฮู้ที่เห็นที่ได้ยิน มันบ่ค้นหาดอกบาดเซา นั่นแหละ เซา นิ่งอยู่กับลมอย่างเดียว มันสิปรากฏการณ์หยังขึ้นก็ซ่าง เป็นน้ำทะเลสาดซัดมาเป็นจระเข้ หรือว่าเป็นพญานาค เป็นหยังคือสิพุ่งเข้ามาใส่เฮานี่เด้ แต่เฮาบ่คิดบ่นึก ก็เบิ่งอยู่ซื่อๆ นั่นแหละ นี่แหละจั่งว่าคำว่าสติ สติก็สติคือลมเข้าออกล่ะ อย่าไปอิหยังมากมาย ส่วนความรู้มันมีมาพอแฮง คำว่ารู้ก็เลย คำว่าความรู้จำต่างๆ ที่น้อมนำเข้ามา เพื่อเป็นแนวเป็นทางให้เจ้าของเอง มันฮู้อยู่ แต่ว่ามันเฮ็ดบ่ได้ มันฮู้อยู่ดอก ว่าละจั่งซั้น ละจั่งซี้ นั่นเป็นความรู้ของเพิ่นที่เพิ่นให้ทางเฮา แต่ความจริงของเฮา เฮาเดินทางเองนี่ติ เป็นฟ้า หาลางเทื่อก็เป็นฟ้าแดง ฟ้าก่ำมาล่ะ ธรรมดา เป็นฟ้าเหลื่อม ฟ้าผ่าเปรี้ยง เปรี้ยงมาเด้ เป็นเสียงหยังพุ่งเข้ามาสิเด้ สิเสียบหัวเสียบกระบาลเฮาสิเด้ นั่นแหละ แล้วก็ฮู้อยู่ เห็นอยู่ อันล้วนแล้วแต่เป็นนิมิต อันจิตเฮาสร้างเองดอก มันตั๋วเฮาให้เฮาย้านเอง ย้านเจ้าของ ก็พุ่งมาก็เบิ่งซื่อ ตาเห็น ตานี่เนี่ย แต่นี่เนื้อนี่ก็เอิ้นหลับตาเห็นเด้ แล้วสิเห็นหยังก็ซ่างเด้อ แต่ว่าอยู่กับลมอย่างเดียว มันเปลี่ยนใหม่ไปเรื่อยเด้ อันภาพต่างๆ เปลี่ยนใหม่ไปเรื่อย เปลี่ยนใหม่ไปเรื่อย แต่ว่าเฮาบ่คิดนำมันนั่น นี่แหละว่าสติมันต่อเนื่องอยู่กับลมเถิด แต่อยู่กับลมได้แล้ว ฮู้จักแล้ว สบาย แล้วจั่งว่าให้ฝึก เริ่มหลับอีก พยายามหาจับทางเจ้าของเอง ตาเฮ็ดตาหลูบเบิ่งดัง จุดนี้มันขึ้นบ่นี่ ฮะ เป็นอยู่บ่ มันคือบ่เว้า มันเป็นแมงยังเฮ็ดจั่งซี้แล้วนี่ แล้วก็อยู่หั่น บัดนี้เอาตาเหลียวเบิ่งผู้นั้นผู้นี้ แต่ว่าความรู้สึกอยู่ในลม รู้จักบ่นี่ ลมเข้าออก ตัวนี้ก็เนิบๆ แต่ว่าตาเบิ่งผู้นั้น ตาเบิ่งผู้นี้ไป มันบ่ได้ไปคิดกับผู้ที่เฮาเห็น เบิ่งผู้นั้นผู้นี้ ที่ความรู้สึกอยู่ในลมหายใจเข้าออก ความรู้สึกอันหนึ่งเป็นปีติ เป็นตัวเนิบๆ อยู่กลางคิ้วนั่น เบิ่งผู้นั้น เบิ่งผู้นี้ เหลียวไปโลด อันนี้ถึงว่าให้ฝึกแบบนี้ ถ้าหลับมันสิไปเลย มันสิง่วงงากง่วงงากอีก เดี๋ยวจำเอาเด้อ ทั้งผู้ฟังอยู่หั่นก็ดี ตาเบิ่งไปโลด แต่ว่าอย่าไปคิดนำสิ่งที่เห็น อย่าไปคิดในรูปร่างลักษณะท่าทางของบุคคลที่เฮาไปเห็น บ่ว่าหญิงบ่ว่าชาย มันรู้ในสัญญาของมันเอง ว่าหญิงว่าชาย ว่าเฒ่าว่าแก่ อายุมากอายุน้อย โดยเฮาบ่ได้คิดว่าอายุเท่าใดนอดอก มันสิเป็นคือ 40 50 ไปโลดดอก ลมยังอยู่พี้ ความรู้สึกตัวก็อยู่พี้ นั่นแหละ ความรู้สึกตัวก็ยังอยู่ในตัวเองน่ะ เป็นอุเบกขาเวทนา เวทนาคือความรู้สึก แต่ถ้ามันหน่วงๆ อยู่นี่ ปราศจากความคิดนึกจากสิ่งที่เห็น แล้วเอิ้นอุเบกขาเวทนา เบิ่งไป เสียงพัดลมวื้อวื้อก็หูยินไป หมาเห่าอยู่ไกลๆ ก็หูยิน เสียงลมอยู่ไกลๆ ก็หูยิน แต่บ่คิดบ่นึกกับเสียงลม เสียงหมาเห่า บ่คิดบ่นึกกับคนที่เฮากำลังเบิ่งนี่ เฮาบ่ได้มีเจตนาในการเบิ่งดอก เบิ่งไปเรื่อย อยากบ่ มันเกิดบ่ได้ดอก ถ้าเป็นจั่งซั้น แล้วสิเฮ็ดต่อเนื่องได้จนเฒ่าตายบ่ หั่นแหละ ฟังดีๆ เด้อ แล้วก็ไปฝึกเฮ็ดเอาบัดนี้ คำว่าสตินี่ก็นึก ระลึก นึกลมเข้าออก สัมปชัญญะคือความรู้สึกตัวนี่ เอาปีติมาเป็นเครื่องประกันตัวเองไว้ ก็ว่าเป็นอุเบกขาเวทนา ตาก็เบิ่งบุคคลสัตว์สิ่งของเบิ่งไป แต่ว่าเฮาบ่ได้มีเจตนาในการเบิ่งเด้ บ่ได้มีเจตนาในการเพ่งเล็งดู เข้าใจบ่นี่ มันก็หันไปของมันเอง รู้อยู่กับลมหายใจเข้าออก สัมปชัญญะคือความรู้สึกตัว บ่งบอกตัวเองอยู่พี้ เสียงพัดลมวื้อวื้อนี่ก็รู้จัก เฮาบ่ได้คิดกับเสียงเด้ มันนั่งหูยิน ก็มันเป็นของมันจั่งซั้นอยู่แล้วนี่ หูมันก็มีหน้าที่ได้ยินเสียงเป็นของมันอยู่แล้ว มันก็เป็นหมวดหมู่ เป็นกอง เป็นขันธ์ของมันอยู่แล้ว จั่งซั้นแหละ เว้าง่ายๆ เข้าใจง่ายๆ เด้ อันตัวนี้เด้อ เฮ็ดก็ง่าย ถ้าเฮาเฮ็ด แต่ถ้าเฮาจินตนาการบ่ง่าย ไปคาดคะเนเอาผลมันบ่ง่าย ถ้าเฮ็ดเดี๋ยวนี้นี่ คนที่จับจุดอุณาโลมได้แล้ว ความปีติเกิดขึ้นได้แล้วนี่ อยู่กับลมหายใจเข้าออกก็ เหลียวไปจั่งใดก็เหลียวไปเถอะ แต่ว่าบ่คิดไปนำสิ่งที่เฮาเห็น หูได้ยิน จมูกได้กลิ่น แต่ว่าตอนนี้มันบ่ทันได้กินข้าว เรียกว่าลิ้นได้รส บ่ทันได้ว่า กระทบสัมผัสรู้สึกร้อนหนาวฮู้ แม้กระทั่งยุงกัดนี่ แต่บ่คิด สติอยู่กับลมเข้าคือออกคือเก่า อยู่กับลมเข้าออก ความรู้สึกก็อยู่นี่คือเก่า ก็เหลียวเบิ่งยุงกัด ปัดออก ก็เฮ็ดได้คือเก่า นั่นแหละมันครบสูตรสมบูรณ์ในกายเวทนาจิตอยู่ในนี่เบิดเด้ ธรรมคือสิ่งทั้งหลายทั้งปวงที่กระทบนั่นแหละ แต่ว่าเฮาบ่คิดบ่นึกกับสิ่งทั้งหลายทั้งปวงที่เห็นในรูปรส ในกลิ่น ในเสียงนั่น สัมผัสความรู้สึกทางกาย ตอนนี้เย็นก็ฮู้อยู่ หนาว ร้อนก็ฮู้อยู่ เท่านี้หนึ่งเด้ พวกเจ้าเอ๋ย มันบ่ได้เป็นลึกล้ำอิหยังเกินเฮาคาดคิดเอาเด้ บัดนี้เฮ็ดได้ บัดนี้ ทั้งหลับตาและลืมตาได้เสมอกันเบิด เอาไปเฮ็ดเบิ่งต่อไปก็ดี หลับตา มันก็มีภาพนิมิตทางใน จิตเฮานี่แหละสร้างขึ้นเอง บ่เป็นของจริง คือเว้าดูอยู่ดอกเรื่องพระพุทธเจ้าเสด็จมาองค์นั้นองค์นี้มาเทศน์ให้เบิ่ง มานั่งให้เบิ่ง มาคุยเรื่องนั้นเรื่องนี้ แสดงธรรมให้ฟัง หลายแอบ หลายแบบ หลายอย่าง ตะกี้เฮาก็คอยตามอยู่ คอยตาม หลักสิค่อยเพี้ยนออก ผ่านมาแล้วดอก จั่งฮู้จักได้ว่าค่อยๆ เพี้ยนออก เพี้ยนออก ตะกี้เฮาเชื่อเต็มที่เลย เต็มที่ แต่หังบ่ไปเว้าถกเถียงกับไผ สิบ่เอาสิ่งนี้ไปถกเถียงกับตัวเองว่าเชื่อมั่น ผู้ใดว่าบ่แม่น องค์เพิ่นรู้แล้ว เพิ่นถิ่ม เพิ่นละได้แล้ว เพิ่นว่า บ่แม่น บ่จริงเด้อนี่ เฮานี่ยังยืนยันตัวเองว่าจริง แต่บ่ล่ะ ก็มันเห็นผู้เดียว เห็นอีหลี แต่ว่าบ่เอาไปเถียงเพิ่น เนี่ย นี่คือหม่องดีหม่องหนึ่ง ตรงว่าบ่ไปเถียงเพิ่นซื่อๆ คันเจ้าของเฮ็ดเป็นแล้ว ฮู้จักแล้ว มันแม่นของเพิ่นเบิด มันก็ยอมตัวยอมรับศิโรราบให้ด้วยใจเคารพ จั่งซั้นล่ะ ก็มันเห็นจริงแล้วมันก็ยอมหั่นตั๊ว ความเชื่อนั้นถูก ความเชื่อนั้นหายไป จักบ่ล่ะ ตะกี้เฮาเชื่อมั่นเด้ ว่าแม่น อันนั้นอันนี้ บางอย่างที่มันไปเห็น นำไปเบิ่งก็มีอีหลี เป็นอีหลีแหม จั่งซั้นแล้ว เป็นจริงๆ เห็นจริงๆ แหม นั่นแล้ว เพราะว่ามันไปเชื่ออันนั้นอันนี้ เฮาบ่ทันเห็นอนิจจังอนัตตา เขาว่า ถ้ามันเห็นอนิจจังอนัตตาได้แล้ว มันก็บ่มีหยังจักอย่าง เลยเป็นสักแต่ว่า พระพุทธเจ้าสอนพระพาหิยะ เมื่อไหร่ที่เห็น เธอก็สักแต่ว่าเห็น ได้ไหมนี่ เมื่อไหร่ที่เธอได้ยิน เธอก็สักแต่ว่าได้ยินนี่ คือบ่เข้าไปถือเอาจักอันจักอย่าง จิตบ่คิดบ่นึกนั่นเอง เธอเมื่อไหร่ที่เธอเห็นกัน เธอก็จักไม่มีในสิ่งที่เห็น ไม่มีในสิ่งที่ได้ยิน ในรูป ในรส ในกลิ่น ในเสียง นั่นแหละ เธอจักไม่มีแม้ในโลกนี้ และไม่มีในโลกหน้า บ่มีแน่นอน เพราะว่าเฮาบ่คิดนึกปรุงแต่งจากสิ่งที่เฮาเห็น จักว่าล่ะ ถ้าเฮาเห็นนี่ เฮานี่ โอ้ย งามแท้ กูอยากได้ เกิดละ เท่านั้นแหละ โอ้ย มันซังแท้ มาใกล้กูนะอีห่า เกิดอีกคือกัน เกิดคือกัน นั่นแหละ ความรักและความชัง ล้วนแล้วแต่เกิดจากความคิดนึกปรุงแต่งให้มันเป็นไปได้ดังใจเจ้าของ อารมณ์ความรู้สึก ลึกๆ แล้วเกิดความพอใจเบิดทุกคนนั่นแหละ ความบ่พอใจที่มันแทรกซ้อน เพราะว่ามันบ่เป็นดังที่ตัวเองยึดมั่นถือมั่น ในรูปร่างลักษณะท่าทางของบุคคลนั้น ผู้หญิงคือกัน ถ้าเฮาเว้าเป็นกลางว่างามคือกัน แต่ว่าเฮาคันมักแบบนี้ เฮาบ่มักแบบนั้น เนี่ย เกิดคือกัน จั่งซั้นล่ะ บ่เอาก็คือเอา เอาหังเอาคัก เข้าใจบ่ล่ะ เข้าใจบ่ ยายพร กูซัง กูรังเกียจ กูบ่อยากอยู่ใกล้มึง นั่นแหละเอาคักๆ เลยล่ะ หังอยู่ใกล้ หังอยู่นำเลย มันอยู่ไสนี่ เมื่อไหร่ที่เธอมี เห็นบ่นี่ มันก็มีในหั่น มันก็เข้ามาในหั่น เมื่อไหร่ที่เธอไม่มีนี่ เนี่ย ตาเห็น เห็นอยู่นี่ เฮาบ่คิดบ่นึกกับสิ่งที่เฮาเห็น มันก็บ่มีตั๊ว มันก็บ่มีแม้โลกนี้และโลกหน้าพร้อมเด้ จั่งซั้น เนี่ย มันอยู่ง่ายๆ นี่หนึ่งเด้อ อย่าไปค้นหาอิหยังลึกล้ำเกินไป แต่ว่าขอให้ทุกคนเริ่มตั้งจุด ตั้งให้มันได้ เริ่มต้นได้ จับฐานที่อยู่เพิ่งของใจให้ได้ ตัดฐานที่ตั้งนะ ฐานที่ตั้งของสติ จะหนีจากลม ฐานก็เลย และจึงบอกว่า คำว่า ถ้าเฮาเริ่มต้นได้ในจิตหนึ่ง เอิ้นว่าจิตหนึ่งที่เพ่งอยู่ก็ได้ มีคำหลวงปู่ดูลย์เพิ่นว่า อย่างอะไรก็ไม่สำคัญเท่ากับเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ถ้าออกไปแล้วหมายถึงเป็นสองล่ะ แน่ โอ้ มันแม่นของเพิ่นแน่ ลักษณะนั้น ว่าเอกัคคตาจิต เอกัคคตารมณ์ นี่ ในภาษาบาลีก็เลย มันก็แม่นของเพิ่นอีก ถ้าออกจากนี่ปุ๊บ ทุกข์ทันที นั่น แม่นเด้ล่ะ ถ้าออกจากลมหายใจเฮานี่ ความคิดเฮาไปปรุงแต่งอยากได้ดีมีเป็นนะ นั่นแหละ เพราะว่ามันปรารถนาสุขในความได้ดีมีเป็น มันจึงทุกข์ทันทีเลย แม้นสิ่งที่เฮาพอใจ มันมานอนกอดไว้อยู่ก็ซ่างเด้ มันจึงยังคิดหวงเอาไว้คือเก่า ย้านผู้อื่นเอานำ อันจั่งซั้น นี่แหละ ก็เลยว่าให้ตั้งสติไว้อยู่กับลมหายใจซะ ตั้งไว้ มืนตา มืนตาเหลียวเบิ่งอันนั้นนี่ ถ้าปล่อยเคลิ้มมันก็เคลิ้มไปเลย มืนตาไว้ แหงนหน้าขึ้น มันบ่ผิดดอก เพิ่นว่าแหงนดูดวงดาว หย่อนหูนี่ หย่อนหูนี่คือจั่งซี้ นั่นล่ะหย่อนหู ลั่นบ่ ลั่นแล้วบ่ ลั่นหรือยัง แล้วก็หย่อนหู มันสิลั่นพรวดดึงสองข้าง หูก็ลั่นเด้อ ลั่นพรวดเด้ ผู้ใดเคยลั่นหูอยู่บ่ เนี่ย หย่อนหู มันสิลั่นพรวดโลดดอก พรวดไปแฮงๆ เด้ จะเฮ็ดแบบเนิบๆ เด้ เนี่ย เขาก็ดึงพรวดโลด ซั่น หย่อนหู สะบัดหน้า สะบัดคอ แหงนเบิ่งดวงดาว เข้าใจบ่ล่ะ บ่มีดาวพู้น มองทะลุสังกะสีมันก็เห็น สัญญาเก่า แล้วก็เคยเห็นบ่ดาว มองทะลุไปมันก็เห็นครับ พระโมคคัลลาเพิ่นแก้ด้วยวิธีการจำเอากลางวันเนี่ย มาเป็นกลางวันสว่างอย่างไร ในขณะนี้เป็นกลางคืนอยู่นี่ กลางคืนก็สว่างดุจดังกลางวันอย่างเช่นนั้น นี่แหละเพิ่นอยู่ เพิ่นได้ เพิ่นผ่านจุดนี้ นั่นแหละ เพิ่นผ่านจุดนี้ เพิ่นบำเพ็ญอยู่ 7 มื้อ ก็บรรลุอรหันต์ เมื่อบรรลุอรหันต์แล้วเพิ่นจึงมีฤทธิ์มีเดชมาภายหลังดอก ฤทธิ์เดชนี่เอาไว้ทีหลัง ฤทธิ์เดชของแถม ส่วนพระสารีบุตร 14 มื้อ 14 มื้อ นั่นแหละ แล้วทุกอย่างก็ขึ้นอยู่กับความเพียรเฮาเด้อ บอกจุดง่ายคักแล้วเด้ แต่ขึ้นอยู่กับความพยายามของเฮาสิส่ำใด คือการมีสตินึกเข้ามาสู่ลมหายใจ กับเอาอาการปีติไว้เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง สำคัญที่ว่าจิตหนึ่งให้เป็น อย่าเป็นจิตสอง อย่าเป็นคิดที่สอง ไป ถ้าแม่นแปถลอกปอกเปิกนี่มุ่นเบิดแล้ว ถ้าเป็นอันกระดูกนี่ก็คือตำจนว่ามุ่นเป็นแป้งได้เลย ทาได้แล้ว พอเข้าใจความหมาย เอาเบิดทุกกิทุกกี ขึ้นอยู่กับความพยายามของเฮา แค่เฮารู้ลมหายใจเข้าออกกับจุดอุณาโลมนี่พอ อันเดียว ถ้าอันนี้หายแสดงว่าไปมีความรู้สึกแล้ว อุเบกขาเวทนานี่ ถ้าเฮาบ่คิด เฮารู้อยู่กับลมหายใจเข้าออกอย่างเดียวนี่ อุเบกขาเวทนาก็เกิดขึ้น เอิ้นปีตินั่นแหละ ถ้าเฮาคิดไปหาผู้อื่นปั๊บ ตัวนี้หายโลด เนี่ย นี่แหละจึงบอกว่าสำคัญอยู่หม่องนี้ จิตหนึ่งนั่นแหละ กลับเข้ามาลมใหม่ มันก็ขึ้นใหม่ ไปอีก กลับมาอีก ไปอีก กลับมาอีก มันจั่งสิเห็นดอกวิธีการรู้ความเกิดดับ มันจั่งสิเห็นดอก รู้หยัง จิตเกิดดับ พี่เอาตัวจิตซ้ำพร้อม เอาตัวพาเกิดพาตายเลยเด้ เอาตัวจิตเลยเด้ เอาตัวคิดเลย มันก็เห็นว่าจิตเกิดที่ไหนก็ดับที่นั่น คิดถึงบ้าน แต่ว่าบ่ทันได้ปรุงแต่งต่อ กลับมาเลย นั่นเรียกว่าจิตเกิดที่ไหนก็ดับที่นั่น แต่คิดถึงบ้าน แล้วคิดนึกปรุงแต่งต่อ สิเสริม สิติดแอร์ สิติดหน้าต่าง สิใส่ม่าน สิใส่นั่น เกิดแล้ว อันนั้นเกิดแล้วบ่ดับ อันนั้น ในระหว่างนี่แหละ ในระหว่างนี่ รู้จักบ่นี่ ในระหว่างเฮาคิดนี่ มีภพเกิดขึ้น ในระหว่างเฮาคิดต่อไป มันเลยเอิ้นว่ารู้ตาม กว่าสิคิดได้ มันเกิดละ ภพเกิด แต่เหลือแต่ว่าเฮาบ่ทันใจขาดตายออกซื่อๆ บัดนี้คำว่าภพบ่เกิดได้นี่ คือบอกให้ทุกคนนั่นแหละ ที่ว่าให้มืนตาเบิ่งผู้นั้นผู้นี้ไป มืนตาเบิ่ง สติอยู่กับลมหายใจเข้าออก สัมปชัญญะคือความรู้สึกที่เฮาเอามาจับจุดไว้ระหว่างกลางคิ้วเฮานี่ เบิ่งไป พี่เด้ ตามันก็มีหน้าที่เห็นของมันไป ไปเห็นไป เป็นหญิงเป็นชาย หูมันก็ได้ยินไป นั่นแหละ มันก็บ่มีหยังเกิดได้หั้นตั่วเฮา จิตไม่มีที่ตั้ง บ่มีเป้าหมาย บ่มีที่เพ่งเล็ง บ่เข้าไปจ่อ นี่แหม บ่ไปโฟกัสคนผู้นั้น บ่ไปจดจ่อกับคนผู้นั้น แล้วก็บ่นึกปรุงแต่งใส่คนผู้นั้น มันบ่มีเจตนาแล้ว มันสิเอาหยังมาเป็นกรรม เจตนาให้ได้เป็นตัวกรรม จิตเจตนาคือการคิดนั่นแหละ คิดผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ ผู้นี้ขี้ร้าย ผู้นั้นงาม นั่นแหละจิตเจตนาเป็นตัวกรรม เกิดแล้ว จั่งซั้น ในระหว่างเฮาบัดนี้ ที่เฮาบ่คิด ในช่วงขณะเดียวที่เฮาบ่คิด เห็นไหม นั่นแหละมันดับแบบนั้น เพิ่นเอิ้นหยังล่ะ ภาษาเลย วิกขัมภนะ หมายถึงนิพพานชั่วขณะ วิกขัมภนะ เรียกว่านิพพานชั่วขณะ แต่ว่ามันเร็วโพด เฮาเลยบ่เข้าใจว่ามันเป็นแบบใดซื่อๆ นั่นแหละ วิกขัมภนะ นั่นแหละ วิกขัมภนะภาวะ หมายถึงในขณะนั้นภพเกิดขึ้นไม่ได้ เพราะว่าเฮาไม่คิดไม่นึก วิกับวิปัสสนาแหละ มันแหละ มันเร็ว ซั่น คิดถึงบ้านปั๊บ ดีบ่ดีบ่ได้คิดถึงดอก สิ แต่ว่าผุดขึ้นมาเลย แต่ว่าเฮาบ่นึกต่อ นั่นแหละ เฮาบ่นึกต่อ แต่ลมยังเข้าออกอยู่ ความรู้สึกก็อยู่กลางหน้าผากตัวเองอยู่คือเก่า เท่านั้น บ่ต้องไปเอาอื่นอีกดอก เฮ็ดอยู่แค่นี้ ว่าซั่นสิบอกอย่างมั่นใจ มั่นใจเลย ผู้ใดก็ซ่างตายในลมหายใจใด บ่กลับมา บ่กลับมาเกิดโลกนี้ แม้นสิเกิดอีกชาติเดียวครั้งเดียว ดูสิ สุทธาวาส อนาคามี เอาแล้ว ง่ายๆ ง่ายมากๆ เลย ขึ้นอยู่กับความเพียรพยายามของไผของมันเด้อ นั่นแหละ เอาไปทดลองในเจ้าของเอง เวลาใดที่เฮาออกจากลมหายใจนี่ ความคิดออกจากลมหายใจ ความรู้สึกสัมปชัญญะออกจากกายเจ้าของเอง พุ้น มันไปมีความรู้สึกพอใจกับคนนั้น ไม่พอใจกับคนนั้น กับสัตว์นั้น สิ่งของนั้น อาการนั้น เรื่องราวนั้นๆ ดอก นั่นแหละเกิด บัดนี้เฮาอยู่ในกายของเฮา ลมหายใจนั่นแหละคือกายในกายอันหนึ่ง ลมหายใจบ่มีรูปร่างลักษณะท่าทาง บ่มีตัว บ่มีตน นะ จิตมันจึงสร้างภาพจินตนาการไปไม่ได้ จิตเจตนาสร้างภาพจินตนาการไปไม่ได้ นั่นแล้ว ทุกอย่างเฮาตอนนี้มันก็เกิดมาแล้ว ทุกคนเนื่องจากรูปเด้ เนื่องจากรูป นี่แหละจั่งบอกว่าเฮาใช้ระบบเทคนิค ปีติมันมีห้าเป็นเบื้องต้นพื้นฐาน เฮาบ่เอา เฮาเอาตัวนี้เลย เอาความรู้สึกตัวใส่มือจุดเดียว คือระหว่างกลางคิ้วหรือกลางหน้าผาก หรือตึงๆ หน้าผาก แต่ผู้เป็นไปอีกแล้ว แม้นสิเนิบนาบ นุบนาบบนหัว มีความนุบนาบ นุบนาบอยู่บนหัวก็ช่าง ก็เอาตัวนั้นเป็นความรู้สึก บ่ต้องเน้น บ่ต้องจ้อมเข้ามา บางคนก็หน้าสิเป็นตึงๆ ตึงให้ไต ก็เอาตัวนั้นไปเลย แต่ว่าวิธีฝึกใหม่ เฮาให้จับตัวนี้ซะก่อน ให้มันเข้าใจ แล้วก็ฟังไปเรื่อยๆ ซะก่อน บางคนเป็นความสงบเย็นอยู่ระหว่างกลางอกเลย จั่งซี้ก็เอาไปเลย อันใดก็ได้ที่ไม่ออกจากกาย กาย เวทนา จิต นี่ จิตก็อยู่ในกาย อยู่ในเวทนาคือเก่า อยู่ในเวทนาของกายคือเก่านี่ นั่นแหล้ว จิต เวทนา กาย กาย เวทนา จิต แล้วคำว่าธรรมนี่คือสิ่งทั้งหลายทั้งปวง เฮาไม่คิดไม่นึกไปตามสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบสัมผัส แม่นบ่กระทบสัมผัสก็ซ่าง ขึ้นเองก็มี โดยสัญญาเฮาเอง เป็นจั่งซั้น ง่ายคักแล้วเด้ อันการอธิบายในมื้อนี้ก็เลย ซุมื้อละว่าง่ายเบิดซุมื้อละ บ่ได้ว่ายากจักเม็ด ยังว่าในหูดังโลด จั่งว่าแต่ละคนพยายาม ขึ้นอยู่กับเพียร เพียรพยายาม ถ้าเฮามีศรัทธาแล้ว สุตมยปัญญา การได้ยินได้ฟังที่เพิ่นอธิบายไปแล้วปุ๊บ บัดนี้เกิดความเชื่อขึ้นมาครึ่งหนึ่ง รู้จักบ่ บ่ได้ให้ปฏิเสธเลยทีเดียว แล้วก็บ่ได้ให้เชื่อเลยทีเดียวเด้ เลยมาเกิดเป็นเอิ้นว่าศรัทธา ศรัทธาแล้ว ว่าใช้ปัญญาในการคิดนึก หาเหตุผล โอ้ มันแม่นนะ ถ้ามันแม่น ถ้ามันลงตัวได้แล้ว แต่ว่ากูเฮ็ดบ่ทันได้ เข้าใจบ่ล่ะ ก็เลยว่าขึ้นอยู่กับความเพียรของเจ้าของเองเด้อ ความเพียรพยายามที่จะดึงสติขึ้นมาอยู่กับลม ลองนั่งอันนี้บัดนี้ เปลี่ยนท่า นั่งสมาธิเพชร นั่งสมาธิเพชรบัดนี้ เฮ็ดเป็นแล้วบ่ คล่องแล้วบ่ เอาขึ้นใส่บัดนี้ หาวิธีพลิกแพลงแปลงไป เอาเพชรเลย งัดขึ้น มันขาดออกเลย จั่งซั้นล่ะ เพราะซั้นกูเอาไปอ่อมกินใส่ผักใส่เด้ เพราะซั้นเอาหมกใส่หยวก อะไรก็จั่งซั้นล่ะ ตั้งมือไว้แบบนี้บัดนี้ เนี่ย ถ้ามันหลุดแสดงว่าหลับ นี่ ตั้งแบบนี้ เอาส้นกันไว้ ดันกันไว้ เอาหัวโป้มือดันกันไว้ ดันธรรมดา บ่แม่นดันแฮงๆ นั่นแหละ เฮ็ดไปเรื่อยๆ มันนั่งจับทางได้ดอกนา ว่าซั่นสิเอิ้นว่าฝึกบ่ ถ้าฝึกหมาก็ยังฝึกได้เนาะ เฮาก็ฝึกหมาบ่ได้บ่ ฝึกคนก็ฝึกได้ นี่แหละ งัวควายก็ยังฝึกได้ ก็ฝึกเอาตั๊ว นี่แหละ หลายๆ อย่าง ที่จริงแล้ว ฟังด้วยดีย่อมเกิดปัญญา ฟังด้วยดีย่อมเกิดความรอบคอบ ย่อมเกิดแนวทางเป็นของตนเด้ เฮาจั่งบอกว่าเฮาฟังเบิดทุกองค์เด้ บ่ได้ฟังองค์นั้นองค์นี้เด้ ฟังองค์นั้น ฟังองค์นี้ ฟังไป แล้วมันก็ทั้งสิมีนัยยะของเจ้าของเอง หรือมันแตกแขนงเจ้าของเองดอก จับจุดจึงบอกว่า ฟังเอาที่ตัวเองเฮ็ดได้ บ่แม่นฟังเพื่อสิไปจับผิดเด้ อุ๊ย อันนี้เว้าบ่ถูก บ่ถูกตัวเจ้าของยึด แม้สิ่งใดก็ช่างจริง ถ้ายึดในความจริง สิ่งนั้นย่อมผิด ใช่ว่าล่ะ ผิดหยังก็ผิดต้องไปเกิดใหม่นั่นแหละ ว่าตัวเองเข้าไปยึด มันเอาตัวเองเข้าไปประกัน มันเอาตัวเองเข้าไปยืนยันตัดสิน มันเอาตัวเองเข้าไปปฏิบัติพร้อม มันบ่ได้เอาตัวเองดอก มันสังเกตอยู่พอปานกลางนี่ จั่งว่าให้เฮ็ดไป ค้นหาไป ไปเรื่อย เฮ็ดไปเรื่อย ถ้ามันอันตั้งตัวได้แล้ว วางแบบใดก็หาวิธีวางเอาเองมือนะ หลวงพ่อแนะให้จั่งซี้ เจ้าของอยากวางแบบใดก็วาง อยากวางเทิงหัวมันก็วาง วางไปจ้ะ หรืออยากวางคือบักผีบ้าผัวอีแต้วก็วาง ตัดสินเจ้าจื่อได้วะ กลางถนน กูขอ โอ้ย แต่มันบ้าแล้วอันนั้น ห่างเทื่อก็ดีเด้ โอ้ จักเป็นหยัง อันนั้นมันบ้า เฮ็ดแหน่แน่นอนกันเลย สามแยกอยู่นี่ สามแยกทางรถ เฮาจอดรถนี่ กลางถนน ปู๊น สามแยกหน้าวัดก็เฮ็ดเด้ ทางนู้นไปเฮ็ดอยู่พุ้นหน้าวัดดอย เฮ้ย มันเป็นบ้าคัก มันสิลองกรรมฐานแหน่ ยังว่ามันเป็นบ้า อันแล้วบอกให้กินยา กินยาก็บ่กิน ไปเบิด หาวิธีให้เจ้าของ มีผู้ใดเฮ็ดให้ได้เด้ ทุกคนที่ฟังที่เบิ่งอยู่นี่ ก็หาวิธีใส่เจ้าของเด้ เฮาก็ฟังเอาส่วนที่เฮาเฮ็ดได้ ดีบ่ดีเฮาบ่ตัดสิน ผิดหรือถูกเฮาบ่ตัดสิน บุญหรือบาปเฮาบ่ตัดสิน นะ คือเว้า คือบ่เอาตัวเองเข้าไปประกัน มีแต่แนะไปเป็นแนวทางให้ซื่อๆ เว้นไว้เฉพาะที่ว่ามาถามเอาเฉพาะนะ ถามเอาเฉพาะตน ที่ว่าอยู่เดี๋ยวนี้คือเว้าไปกลางๆซื่อๆ ถืกไผก็ถืก บ่ถืกก็บ่ถืกหั้นนะ ถึงว่าเฮ็ดไปเถอะ ขึ้นอยู่กับความเพียรพยายามเด้อ วิริยะทุกขมัจเจติ ทั้งเบิดนั่นแหละ บุคคลย่อมหลุดพ้นด้วยความเพียรเบิด เพราะว่ามันได้หลักแล้ว ขึ้นอยู่กับความเพียรพยายามเจ้าของ หลักมันเฮาจับลมนี่แหละ รู้ลมหายใจเข้าออก มีความรู้สึก เอาปีติมาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน ในปฐมฌานมั่ง ทุติยะมั่ง ตติยะมั่ง ถ้ามันเข้าก็หายไปเลย ไปชั่งอันนั้น บ่ถือเอาจักอย่าง มีหน้าที่รู้อยู่กับมันเฉยๆ รู้เฉยๆ เอา เฮ็ดไป สะสมเอาตั๊ว พระพุทธเจ้าเฮาก็ยังสะสมเนาะ ความเป็นพระพุทธเจ้ามันเป็นยาก ก็ยังคอยสะสมเรื่องทาน เรื่องศีล เรื่องหลายๆ อย่างน่ะ คอยไปเอามา บาดมันถึงเวลาแล้ว แม่นบ่อยากเป็นก็ได้เป็นเด้ ก็มันเต็มแล้วแหม และคือเฮาตักน้ำใส่โอ่ง ตักไป บ่ได้กำหนด บ่ได้กำหนดว่ากูต้องให้มันเต็มภายใน 10 กว่าคุ 10 ถัง กูต้องให้มันเต็มภายใน 5 มื้อ ก็บ่ได้กำหนด กินข้าวก็บ่ได้กำหนดคำเลยล่ะ กินไปเรื่อยคืออิ่มเอา กินไปเรื่อยๆ เรื่อยๆ บัดอิ่มก็ความรู้สึกตัวเองก็อิ่มเอง ฮู้เด้ล่ะ มื้อนี้ก็คือกัน เฮ็ดไปเถอะ บาดมันถอด มันถอน มันวาง มันก็ฮู้ในตัวเองคือกันนั่นแหละ บาดตัวเองบ่ฮู้แล้วไผสิฮู้ให้เนาะ พระพุทธเจ้าก็ตายไปแฮงแล้ว บ่แม่นเพิ่นสิมาบอกเฮาได้ แม่นบ่ซั่น เพิ่นผู้เดียวเท่านั้น ตอนนี้เฮาก็บ่เห็นเพิ่นแล้ว เอามายืนยันก็บ่ได้ เฮาต้องอาศัยตนเอง จงเป็นประทีปแสงสว่างให้แก่ตัวเอง แยงทางตัวเอง ด้วยความเพียรของเจ้าของเอง ด้วยความเห็นของเจ้าของเอง จั่งซั่นล่ะ เฮ็ดไปเรื่อย หลายอย่าง เพราะว่าให้แต่ละคน แต่ละคนมีแค่สติมากๆ ถ้าสิเน้นก็เน้นสตินั่นแหละ มันมีหยัง มันเป็นยอด ปัญญาสิเกิดได้ก็เพราะว่ามีสติเด้ เด้อ ปัญญานี่เป็นหนทางของ โอ้ แม่น สตินี่เป็นแนวทางของ เป็นแหล่งแห่งปัญญา สติอยู่กับลมหายใจเข้าออก มันจั่งเห็นความเกิดดับนี่ จั่งซั่นตั๊ว มันสงบแล้วมันก็จั่งเห็น ถ้าบ่สงบมันบ่เห็นเด้ พอนึกออกบ่นี่ อันใดจึงบอกว่าอยู่กับลมเถอะ เฮ ฮาเห็นความสงบแล้ว เฮาก็จั่งเห็นดอก เห็นตอนมันบ่สงบนั่นล่ะ แวบเข้ามา อ๋อ คืออันนี้ทันทีเลย ที่ว่าสงบจริงๆ อ่ะ สงบปราศจากความคิดนึกจริงๆ ไม่ได้เอาสงบแบบนั้น เอาที่ไม่สงบ รู้ที่ไม่สงบนั่นเอง รู้หยัง รู้อนิจจัง รู้อนัตตาเด้ นั่นแหละถือว่าอย่าทำสมาธิแบบเป็นสิ่งเสพติด สมาธิเสพติดมันสิติดเฉพาะความสงบ มันสิบ่คิดบ่นึกหยัง มันสิ ส่วนมากคนจั่งประมาณนั้นสิมักสิอยู่ผู้เดียว บ่อยากยุ่งกับไผ กูบ่สนกับไผ อันนั้นก็เรียกปล่อยปละละเลย ไม่ใช่ปล่อยวาง ติดสงบ อยากบ่ล่ะ เฮ็ดหยังเขาก็อยากถึงหม่องหั่นแหละ หม่องสงบนั่นแหละ หม่องบ่คิดหยังเลย เจโตวิมุตติอย่างเดียว ฉะนั้นมันต้องมีสองอย่างประกอบกัน สมถะวิปัสสนานั่นแหละ สมถะที่สุดแห่งสมถะ ก็คือฌานสี่ สิเว้าศัพท์นะ เจโตวิมุตติ หลุดพ้นเฉพาะทางบ่คิด มันบ่ทุกข์เด้ถ้าบ่คิด แต่ว่าธรรมดาธรรมชาติของคนแล้วนี่ คนมันบ่ตาย มันก็ได้คลุกคลีกับคนคือเก่าแหม ได้คลุกคลีได้รู้ได้เห็นกับหมู่คนหมู่สัตว์คือเก่าแหม ก็ต้องหลุดพ้นทางปัญญา ทางการเห็นความเกิดดับ ทางการเห็นอนิจจังอนัตตา ทางการเห็นบ่ควรเข้าไปถือมั่นนำ มันก็มีไปแนวนี้ มันต้องตีคู่กันเสมอกัน แต่เข้าใจว่าเจ้าของมีปัญญามาก พวกอ่านหนังสือมาแต่เข้าใจว่าเจ้าของมีปัญญามาก รู้มากบ่ หาถกหาเถียงผู้นั้นผู้นี้อยู่หั่น ตราบใดที่มีการคิดนึก ตราบนั้นก็เกิดอยู่พอส่ำนั้น บ่แม่นปัญญามาก ประสาทมาก เกิดมาก จั่งซั้น อย่าเข้าใจว่ารู้มากเด้ อันนั้นซั้น ภาษาส่ำนั้น เฮาก็ท่องได้เบิดนั่นแหละ แล้วเฮาบ่เอาหม่องหั่นดอก อันนั้นเป็นเครื่องนำ เป็นแนวทาง แผนที่นะ แล้วก็เดินตามแผนที่มัน ถ้ามันเป็นได้นั่นแล้ว ที่ของจริงมันเว้าใส่กับแผนที่ได้เลย ว่าเปี้ยเปี้ยไปเลย พวกนั้นมีแต่จินตนาการคาดคะเนเดาเดาหาผลสรุป พวกอ่านมาหลายๆ นะ เพราะฉะนั้นผู้ใดจบ ปธ 9 ว่าสูงสุดแล้ว มันก็บรรลุอรหันต์เบิดตั๊ว บางพวกคือไปเป็นครูเอาเมียอยู่ เนาะ บางพวกคือไปหาเฮ็ดนั่นเฮ็ดนี่ แต่งหนังสือขายต่ออยู่ แน่ จั่งซั้นล่ะ มันน่ะจึงมัน จั่งว่าบ่อยากว่าปานใดดอก แต่ว่าก็ว่า ก็ต้อยก็ซูนมาทางภิกษุนักบวชแน่ พวกภาษาขายธรรมะกิน ขายธรรม อาชีพ ขายธรรมะเลี้ยงชีพ มันบ่มีเด้แนวนั้น แต่ว่าซื่อให้โดยบ่ได้มีความหวังใดๆ ว่าสิเป็นของเลี้ยงชีพเลี้ยงหยังเนี่ย บ่เป็นหยัง ก็เลยว่าอย่าต้อยมาเด้ กับกู กูบ่สะออนเด้ ถ้ามันฮู้จริงๆ มันบวชเบิดแล้ว โดยธรรมชาติ ถ้าเริ่มแต่อนาคามีนี่ มันบ่หยังกะละ เริ่มแต่โสดาบันเนี่ย บ่เคยตำหนิไผเลย แม้กระทั่งหมา สิว่าหยังกับพระ ก็รู้อยู่ โจรก็เป็นโจร ก็รู้อยู่ว่าเขาเลว แต่ว่าบ่ไปออกความเห็นหยังเด้ ทูลขนาดนั้นแหละ บัดนี้เฮาเบิ่งเฝ้า เว้าคือจั่งเจ้าของเป็นอรหันต์ ถ้ามันเป็นอีหลีมันบ่เป็นจั่งซั้น มันตายแล้ว ตายแน่นอน นั่นแหละ แต่พระ แต่อันนั้นบวชเข้ามาแท้ๆ ก็ยังหายาก อันนี้พาลูกพาเมียไปหากินอันหมูกระทะอยู่ มันจั่งสิบรรลุเนาะ ก็เลยว่าแสดงธรรมก็สมควรแก่ธรรม หมายถึงสมควรแก่ความเป็นจริงที่ตัวเองเป็นเถอะ ก็สมควรแก่ตัวเองเป็น บ่แม่นแสดงข้ามความจริงที่ตัวเอง ข้ามความจริงที่ตัวเองเป็น จึงบอกว่าสมควรแก่ธรรม ความจริงธรรม สมควรแก่ตัวเอง อย่าเอาจินตนาการจากตัวนั้นตัวนั้น จากว่าเจ้าของบางคนจบ ปธ 7 8 9 ก็ว่าไป มันบ่แม่นเครื่องยืนยันรับประกันอิหยังเด้ หม่องหั่น ตัวเองรับประกันตัวเอง อีกอย่างหนึ่งก็เฮาตามสิ่งที่เป็นจริงเนาะ ฆราวาสบรรลุอรหันต์ ถ้าบ่มีอุปนิสัยสิได้ชดเชยซึ่งกันและกันกับหมู่พวกที่เคยทำสร้างบุญกรรมมานำกัน มันก็ตายมื้อนั้น ถ้ามีอุปนิสัยในทางว่าสิได้ชดเชย หรือใช้หนี้กันก็ว่าไป ในพวกที่เคย มันก็บวช บวชแล้วมันก็ดึงดูดเข้ามาหากันเองดอก แต่ว่ามันสิดึงดูดเข้ามาเอง อำนาจธรรม อำนาจกรรม อำนาจบุญ ก็ว่าไป มันสิดึงเข้ามาเองดอก แม่นบ่อยากเกี่ยวก็ได้เกี่ยว แม่นบ่อยากสอนก็ได้สอน แม่นบ่อยากว่านั่นก็ว่า ว่าคือเก่า ว่า คือเขาว่าเฮามั่ว โอ้ย บ่มั่วยังปลูกผักขายอยู่ ผู้มันบ่มั่วน่ะนะ มึงบ่มั่ว มึงไปหาใส่เบ็ด กูเซาใส่แล้วเด้ เพราะกูตกนรกนำใส่เบ็ดนี่หลาย จั่งซั้น ยังไปหาใส่เบ็ดอยู่ ยังปลูกผัก ยังไปซื้อขี้หมูมาใส่ผักอยู่ ยังผิดกันกับเมียอยู่แหม จั่งซั้นแหล้ว นั่นล่ะผู้บ่มั่ว เอา เฮ็ดไปตามสูแหละ จึงบอกว่าอย่าเก่ง มันเป็นมานะทิฏฐิแล้ว มันสิเอาความรู้ตัวจำ ความรู้ตัวคิด มาทำลายตัวเองเด้ ไผเว้าหยังมันบ่ฟังเลยแนวนั้นนะ ให้สมควรแก่เหตุแก่ผลแก่ธรรมของเจ้าของ อย่าข้าม อย่าข้ามนะ คนที่รักษาศาสนาจริงๆ แล้ว หมู่ภิกษุนักบวชนี่เด้ บ่เป็นอย่างอื่นเด้ นอกนั้นก็เป็นเครื่องประกอบกันเด้บัดนี้ มันก็เป็นเครื่องประกอบ ถ้าบ่มีภิกษุนักบวช ศาสนสถานต่างๆ ก็เกิดขึ้นบ่ได้ วัดวาก็เกิดบ่ได้ ศาลาโบสถ์เกิดบ่ได้ มันจั่งซั้นเด้ แต่เพราะว่ามันมีภิกษุนักบวช ก็เหมือนพระพุทธเจ้านั่นแหละ มีคนซะก่อน ผู้หนึ่งเป็นผู้นำ จั่งมีการสร้างวิหารและเจดีย์ต่างๆ จั่งมีการแนะแนวทางให้การสั่งสมความดี จั่งซั้นล่ะ จั่งมีการว่า ให้ทานแบบนี้เด้อ จั่งมีการแนะนำเรื่องบุญกิริยาวัตถุ 10 อย่าง บัดนี้จั่งมีการแนะว่า ถ้าตถาคตตายไปแล้วนี่ สิเอาหยังเป็นเครื่องระลึกนึกถึง ก็มีต้นโพธิ์ บุญสหชาติเกิดพร้อมกันกับเพิ่นมั่ง นี่คือบุคคลบ่ทันได้มีศรัทธาเต็มที่ เป็นเครื่องน้อมเพื่อให้เกิดศรัทธา ถ้าท่านเป็นศรัทธาพละนะ เป็นเครื่องน้อมทำให้เกิดศรัทธา จะเอาหยังบูชา ดอกไม้ธูปเทียนประทีปของหอม เพิ่นก็บอกว่าจั่งซี้อยู่ แต่กี้บ่ฮู้จัก ผมเกิดใหม่ ศาสนาเกิดใหม่จั่งซี้นะ เพิ่นก็บอก บูชาด้วยดอกไม้ธูปเทียนของหอมซะก่อน พู้นบาดเพิ่นสิตาย ไม่มีอะไรจะยิ่งไปยิ่งกว่าการปฏิบัติบูชาเราตถาคต ที่จริงแล้วก็คำว่าการปฏิบัติบูชา ก็รวมในการด้วยดอกไม้ธูปเทียนของหอมนี่แหละ กวาดลานพระเจดีย์หมู่นี้ หรือว่าสร้างพระเจดีย์นี่ อุติสสะเจดีย์ต่างๆ นี่ เป็นเครื่องระลึกนึกถึงเพิ่น แต่กี้มันมีแต่อยู่พุ้น มีแต่อยู่อินเดีย บัดนี้เฮามาสร้างจำลองก็เป็นเครื่องระลึกนึกถึงเพิ่นนะ คนบ่มีศรัทธาก็ให้เกิดศรัทธาตั๊ว อย่าลืมว่าการก่อสร้างแต่ละอันแต่ละอย่าง สิ่งที่ได้มีความสามัคคีเกิดขึ้น มรรคสามัคคีในหมู่คณะ หมู่คนทั้งหลายเด้ คือเฮาสร้างพระพุทธรูปจั่งซี้ ผู้นั้นร่วม ผู้นี้ร่วม เกิดความสามัคคีขึ้น ก็ได้เห็นอันหนึ่งว่าความสามัคคีเกิดขึ้นแล้ว ความสามัคคีนั่นแหละ สามารถทำได้สำเร็จ สร้างประเทศก็ได้เด้ ความสามัคคีนี่ ธรรมดา แต่กี้สิมีไผ นายด้วงกับนายสินหนึ่งเด้ล่ะ นายด้วงกับพระเจ้า พระพุทธยอดฟ้าจุฬาโลกมหาราช นายสินกับพระเจ้าตาก จั่งซั้นตั๊ว คนสองคนได้มาเริ่มกัน แล้วจั่งชักชวน ชักชวน ชักชวนกันมา จั่งตีก่อกู้เป็นบ้าน เป็นประเทศขึ้นมาได้ นี่ จั่งซั้นแหล้ว นะ แม้กระทั่งประเพณีต่างๆ ถ้าเฮาปรับให้มันถูกทางในการใช้ ก็บ่ได้เสียหาย ถือว่าประเพณีบุญข้าวสาก บุญข้าวกระยาสารทก็ตาม ถ้าเฮาปรับว่าบ่ต้องไปห่ออ่องป่องอ่องแป่งแบบนั้นดอก คืออย่าถิ่มประเพณี แต่ว่าเปลี่ยนวิธีการกระทำ เข้าใจบ่ เพราะว่าประเพณีนี่สร้างความสามัคคีแก่หมู่คณะ แก่คน แก่บ้าน แก่เมืองได้ ประเพณีบุญข้าวสาก ห่ออ่องป่องอ่องแป่ง ขอรอคะแลไป บัดนั้นเบิ่งตามความเป็นจริงแล้ว เอาให้คนกิน คนก็บ่กินเดี๋ยวนี้ ผีจั่งใดสิไปกิน ก็ว่าประเพณีไผมา แล้วเฮาก็เปลี่ยนวิธีการกระทำใหม่ตั๊ว เฮ็ดคือมาจังหันจังเพลวันพระดีๆ นี่แหละ มาถวายยามมื้อเช้า แล้วอุทิศบุญให้ญาติ ให้เฮ็ดแบบนั้นตั๊ว นี่ต่างหาก เฮาก็เปลี่ยนพลิกไป ฮีต 12 คอง 14 แต่กี้บ่ต้องถิ่ม แต่ว่าพลิกวิธีการใหม่ เปลี่ยนความเห็นใหม่ วิธีการบ่ต้องไปอดหลับอดนอน ไปนั่งตัดตอง ไปปาดหมากสีดา ไปปิ้งกบปิ้งปลา หยิบนั่นหยิบนี่ ใส่ปลาแดก ใส่น้ำพริก แล้วห่อนั่นนี่ดอก แล้วไปให้พระสวดตี 3 ตี 4 บ่แม่น บ่ถูก นี่คือไม่ถูก บ่ถูกก็ว่าบ่ถูก เพิ่นก็บ่แม่นน่าสิไปรับอาหารเวลานั้นน่ะ พระอะไร เพราะมันเป็นเวลาวิกาลอยู่ มันทันแจ้งเห็นลายมือแน่ ถ้าสิปรับใส่ในพุทธศาสนา ปรับมาแบบนี้ก็ 2 โมงเช้าก็ถวายพร้อมกันเบิด สิกล่าวคำหยังก็กล่าวไป นี่มันถืกพิธี และถืกวิธีก็เลยว่าเปลี่ยนวิธีการใหม่ก็ได้ บ่ได้ให้ถิ่มนี่ล่ะ ทั้งปรับใส่ สงกรานต์รดยังเป็นปีใหม่ของไทยจังซี้ ก็ดี มันเป็นวิธีหรือพิธีการที่ให้คนเกิดความสามัคคี เอาพระขึ้นหรือเอาพระลงก็แล้วแต่นี่ เกิดความสามัคคีสมัครสมานสามัคคีซึ่งกันและกัน ก็น้อมระลึกนึกถึงบุญคุณของปู่ย่าตายายผู้ตายไปแล้ว ที่เขาเจ้าเอากระดูกลงมารดน้ำอะนะ เอาพระลงมารดน้ำ มันก็ดี พลิกวิธีใหม่ก็พอดีละ มื้อนี้เป็นมื้อรวมคน กูสิได้แสดงธรรม พระก็พาเฮ็ดตั๊ว แสดงธรรมให้เกิด ชี้แจงให้เห็นความจริงครับ ตามคำสอนพุทธเจ้า นี่พลิกไปจังซั่นตั๊ว นั่นแหละ ประเพณีต่างๆ น่ะ พลิกมาให้มันถูกพิธีซะ เปลี่ยนพิธีการกระทำซะ จังซั่น คือว่าบุญแจกข้าวจังซี้ ส่วนมากก็มีแต่ภาคอีสานเฮานี่แหละ ก็เฮ็ดให้มันถืกวิธีซะ บ่หาแต่ไปจ้างหนังจ้างหมอลำ หรือกินเหล้าเมายาอิหยังดอก แล้วรวมๆ กันมานี่ครับ มาถวายธรรมดาธรรมดานี่ บ่ต้องมีเสียหายชีวิตผู้อื่น งัวควายดอก คือเขาบ่เข้าใจนั่นแหละ แต่ว่าเอาเนื้อเอานั่นเลี้ยงคนสิเอาไสเลี้ยง เอาขี้บ่ อันว่า ไปกินขี้ซะก่อนซั่น ผู้อื่นมันว่า โรงฆ่าสัตว์มีอยู่เยอะแยะมากมาย ก็พากันไปซื้อเอาตั๊ว ถ้าสิเฮ็ด ถ้าสิเลี้ยง แต่ว่าอย่าไม่มีเหล้า มีเครื่องมอมเมาอย่างอื่น มหรสพครบงานจังซี้ ก็บ่ต้องมาให้มันมาในหั่นตั๊ว จ้างหนังจ้างหมอลำมาเฮ็ดกุฏิสิบ่ดีกว่าบ่เนาะ จังซั่น เอาเงินส่วนนั้นมาสร้างกุฏิไว้นี่แหม เป็นวิหารซ้ำแหม ทานอันเป็นวัตถุสูงสุดคือวิหารทาน ในทานในหมู่สงฆ์นี่ เนี่ย เสียดายเงินไปจ้างเขามาเต้น แล้วคนก็ตีกันฆ่ากัน ผัวกับเมียก็ผิดกันในหั่นซ้ำ ธรรมดา กินเหล้าเมายา แห่อ้อมบ้านอ้อมเมืองอยู่หั่น ฆ่ากันก่อน นั่นแหละ เฮ็ดให้มันถูกวิธี บ่ได้ให้ถิ่มเด้ล่ะ แต่ว่าพวกเจ้าเปลี่ยนวิธีการกระทำใหม่ บ่ได้ให้หรือบ่ได้ให้ก็ซ่าง ก็แล้วแต่ดอกว่า เพราะเฮาไปบังคับไผบ่ได้ เพียงแต่ว่าเฮาเว้าให้เห็นซื่อๆ เห็นจริงหรือบ่จริงซื่อๆ เอา งานใดก็ซ่าง บ้านใดก็ซ่าง เดี๋ยวนี้ เอา 100 เปอร์เซ็นต์เลย สิบ่ตีบ่ฆ่ากัน มีจักงานจักบ้านอยู่บ่ ใช้คำว่าบุญบัดนี้ บุญผะเหวด บุญกฐิน บุญฉลองนั่นฉลองนี่ สมโภชสมเพชก็ว่าไป เนาะ จ้างหนัง จ้างหมอลำเด้อ หรือเครื่องดนตรีหยังก็แล้วแต่ เอ้า มันมีทุกงานเลย จะตีกันฆ่ากัน ตายก็มี บาดเจ็บ และเป็นคนพิการไปก็มี เอ้า แต่ละงานนี่ แม่นบ่ล่ะ นี่แม่นก็จั่งว่า เฮาชี้แจงให้เห็นความจริงแหม แต่สิเฮ็ดหรือบ่เฮ็ดก็ซ่างแหล้ว ก็ยังเว้าอยู่ว่าบ่แม่นกู เฮ็ดบ่เฮ็ดก็แล้วแต่ล่ะเนาะ บ่แม่นเฮาแหม ยังว่าชี้แจงให้เห็น เห็นหรือบ่เห็นก็ตามล่ะเนาะ คืองานบวชจั่งซี้ บวชเอาบาป ลงทุนซื้อนรก เนี่ย เฮาก็ชี้แจงให้เห็นซื่อๆ เด้ล่ะ กินเหล้าเมายาอยู่ในวัดในโบสถ์ในศาลาก็มี ดีบ่ดีผู้อันสิบวชนั่นน่ะ ฮอดบ่ได้บวชซ้ำ ลงไปตีกันก่อนสูน เขามาตีหมู่กู แน่ ลงไปตีกัน ถืกยิงตายก็มี เอ้า จั่งซั้นแหละ ว่าชี้แจงให้เห็น ถ้าจะบวชก็บวชมันถูกพิธีซะ เปลี่ยนวิธีการใหม่ มาบวชเอาง่ายๆ นี่ ทองคำขัน ทองคำขออุปสมบทได้แล้ว นัดอุปัชฌาย์ อุปัชฌาย์ก็ไปบวชให้ เท่านั้นหนึ่ง เทิงบ่ได้เสียเงินหลายครับ ถ้าอยากเสียเงินหลาย แล้วก็เสียเงินได้ดีติ สร้างกุฏิหลังหนึ่ง ยอดเลยบัดนี้ ยอดทานเลย สิอุทิศหาไผ ไปถึงทั้งนั้น แต่สำคัญที่ว่า เวลาเฮาให้ทานหยังก็ตาม อย่าขอเท่านั้นเอง อย่าขอ อุทิศเลย นะ นี่แหละ แปลว่าชี้แจงให้เห็น อย่าหวังผลแห่งทาน จะมีจิตผูกพันในผลแห่งทาน ทานนั้นจะเป็นทานอันประกอบไปด้วยจิตที่เป็นอุเบกขา บุคคลผู้ใดตายแล้วในการทานจนเกิดความใกล้ชิดนี่ ย่อมไปสู่พรหมกายิกา เมื่อเขาตาย จากพรหมกายิกาแล้วย่อมเข้าสู่สุทธาวาส เมื่อตายจากสุทธาวาสแล้ว ก็หมายถึงว่าเป็นอรหันตผลขึ้นไปเลยนี่ จั่งซั้น ยอดของทานทั้งเบิด ถ้าสิเว้าเรื่องวัตถุ ก็คือวิหารทาน นั่น จั่งซั้นล่ะ ทั้งเบิดนี่ก็รวมอยู่ในคำว่าปฏิบัติบูชาทั้งเบิดนั่นแหละ แต่มันก็ขึ้นอยู่กับขั้นต่ำ ขั้นกลาง ขั้นสูงสุด ขั้นสูงสุดคือหยัง เอา อยู่ในลมหายใจนี่สูงสุดแล้ว จบละ ง่ายกว่าทุกขั้นอีกเด้ เนาะ การปฏิบัติบูชาพระพุทธเจ้า เป็นขั้นสูงสุดคือการรู้อยู่กับลมหายใจนั่นเอง สูงสุดแล้ว บัดนี้ขั้นต่ำเด้ นี่ก็ให้ทานนี่ละ ฟังธรรมมั่ง ให้ทานมั่ง กินได้มั่ง ไม่ได้มั่งก็ช่างมัน แต่ว่า ถือเอาเฉพาะคำสอนพระพุทธเจ้าเท่านั้น ถือเอาเฉพาะธรรมเป็นใหญ่อย่างเดียว ถือเอาเฉพาะธรรม ถือเอาเฉพาะความมันเป็นจริง เลยเอิ้นว่าพึ่งตนและพึ่งธรรม มีพระรัตนตรัยเป็นที่พึ่ง คำว่ารัตนตรัย คำว่าสงฆ์คือเฮาเองเด้ สงเคราะห์ตัวเองให้ได้เถอะนะ เพราะว่าเฮาเอาธรรมเป็นใหญ่ เมื่อมันถึงธรรมแล้ว ธรรมก็มาจากไส ธรรมก็มาจากพุทธเจ้า พุทธเจ้ามาจากไส พุทธเจ้าก็มาจากธรรม ก็เลยเอิ้นว่าพุทธะ พุทธเจ้า เจ้าแห่งผู้รู้ บ่แม่นตัวบุคคลดอก จักว่าล่ะ บัดนี้ตามธรรมดาแล้ว ทุกอย่างมันก็เนื่องจากรูปคือว่าล่ะ เฮาก็เลยต้องอาศัยพุทธเจ้าเป็นผู้จั่งใด ก็เลยได้มาปั้นกัน เรื่องสร้างพระพุทธรูป โอ้ย มีมาแต่โดนแล้ว พระเจ้ากิงกิสราช กับพระเจ้ากิกี ปู๊น แต่สมัยพระพุทธเจ้ากกุสันโธพุ้น พระเจ้ากิสราชนี่ยังเป็นมิจฉาทิฏฐิอยู่ แต่ว่าพระเจ้ากิกีนี่เป็นสาวกของพระพุทธเจ้ากกุสันโธ เป็นวันเกิดหมู่เสี่ยวฮักกัน เคยรบเคียงบ่าเคียงไหล่กันมา ปกป้องซึ่งกันและกันมา สิ่งใดดีที่สุดและประเสริฐเลิศที่สุดเนาะ เกี่ยวกับหยังเนาะไปเป็นนั่นของขวัญให้กับเสี่ยวกูนอนี่ แนวมันเลิศที่สุดในใจของเพิ่นกับพระพุทธเจ้าเท่านั้นแหล้ว ก็เลยเฮ็ดแผ่นทองคำขึ้นมาแล้วก็สลักรูปพระพุทธเจ้ากกุสันโธนั่นแหละไป ข้ามแม่น้ำไปบัดนี้ ตอนนั้นพระศาสดาองค์นั้น พระกกุสันโธบ่ทันได้ตายเด้ เพิ่นรู้แล้วเพิ่นเลยแสดงอิทธิปาฏิหาริย์ อิทธิปาฏิหาริย์ อันรูปแผ่นทองคำที่เขียนที่วาดนี่ขึ้นมาเนี่ย เกิดแสงสว่าง เกิดแสงสว่างเป็นฉัพพรรณรังสีหกสี หมุนวาบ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 ไป ทั้งหมู่ที่อยู่รอฟังอยู่ฟังพุ้นปุ๊บ ลงมาเพียงคอ มาต้อนรับเอา จั่งซั้นแหละ เกิดความศรัทธาต่อบัดนี้ จักว่าล่ะ นั่นแล้วก็เปลี่ยนความเห็นใหม่ได้ นั่นแหละ จั่งว่ามันก็เป็นเครื่องประกอบกัน ในการปฏิบัติบูชาพระพุทธเจ้าก็ดี คนเฮาอยู่ซื่อๆ บ่จักหยัง บ่เคยเฮ็ดหยังมาก่อน ปุ๊บ นิพพานเลยนี่ บ่มีทาง เป็นไปบ่ได้เลย แต่ฝรั่งที่บ่เคยได้ยินฟังธรรมมาเบิ่งดู ถ้าเบิ่งมันปุ๊บได้อยู่บ่ คนป่าคนหยังก็แล้วแต่ที่บ่เคยรู้จักหยัง พุ้นคนในถ้ำ ปุ๊บเลย เบิ่งดูมันสิเข้าใจอยู่บ่ มันก็ต้องหาเหตุหาผลนั่นแหละ ปัญญากับศรัทธาพิจารณาในซึ่งกันและกันแล้ว ถ้ามันรู้แจ้งรื่นเริงบันเทิงได้แล้ว มันก็สู่ความเพียรพยายาม ก็เกิดกำลังกล้าขึ้นมาได้ นั่นแหละ ถ้าสิเว้าเรื่องการสร้างมาแต่ก่อนพุทธเจ้าโคดมเฮา จั่งซั้น พระเจ้ากิงกิสราชกับพระเจ้ากิกีเป็นเสี่ยวกัน ภาพแผ่นทองคำ เป็นภาพวาดพระพุทธเจ้าสองตน ยังออกเป็นฉัพพรรณรังสี วาบวาบ สว่างจ้าไปทางนั้น ลืมตัวเองว่าน้ำลึกหรือบ่ลึก ลงมาเลยเด้ แต่ว่าน้ำบ่ท่วมเลย อยู่เพียงคอนี่ แล้วก็รับเอาโดยพระองค์เองเลย เพิ่นก็เที่ยวสรรเสริญพระพุทธเจ้าองค์นั้นอยู่ตลอดจนเท่าสิ้นชีวิตเลย พระเจ้ากิงสิราช ตายแล้วไปเกิดเป็นเทวดาอยู่ตั้งนาน กลับลงมาเกิดเป็นมนุษย์ ก็ได้เป็นพระเจ้าจักรพรรดิอยู่เท่าใด 36 ชีวิตเป็นจักรพรรดิ แล้วมาเกิดเป็นเจ้าเหนือหัว เรียกว่าพระเจ้าแผ่นดินนั่นแหละ กษัตริย์ นับได้ 111 กษัตริย์ ธรรมดาบ่ เป็นกษัตริย์ บ่ทันได้กล้าปฏิบัติอิหยังมากมาย แต่ว่าถือเอาเฉพาะพระรัตนตรัย ใช่บ่นี่ บ่มีอิหยังล่ะ มีแต่บทสรรเสริญพุทธคุณอย่างเดียว อิติปิโสภควา อะระหังสัมมาสัมพุทโธ วิชชาจารณสัมปันโน สุขโตโลกัสสิ ถือสรรเสริญอยู่แต่ส่ำนี้หนึ่งจนเฒ่าตาย เบิ่งดูอานิสงส์แห่งการสรรเสริญ ก็เป็นไปจั่งซั้น มันก็ค่อยเป็นไปนั่น แล้วก็มาเกิดชาตินี้ ก็มาเป็นสาวกพระพุทธเจ้าโคดม บรรลุอรหันต์ไปละ จั่งซั้นแหล้ว พวกนี้เรียกว่าศรัทธานุสารี บรรลุด้วยความศรัทธา ก็บ่แม่นว่าเชื่ออยู่ซื่อมันสิไปเลยเด้ มันก็มีเครื่องประกอบตั้งหลายหลายอย่าง ศรัทธานุสารี พวกนี้ตั้งมั่นในศรัทธาของเพิ่น ไปนั่งเบิ่งพุทธเจ้านะ เพิ่นหยังล่ะ ชื่อว่าวักกะลิบ่ นั่งเบิ่งพุทธเจ้าถึง 3 ปี พุทธเจ้าบ่ได้ด่าเด้ล่ะ ทีแรก แต่ว่านั่งมั่นเข้า ตั้งมั่นเข้า ตั้งมั่นเข้า เพิ่นก็เลยว่า โมฆะบุรุษ เธอสิมานั่ง สิมาเอาอีหยังกับร่างกายอันนั้นเปื่อยของเราตถาคตนี่ แม้นเธอขึ้นชื่อว่าสิจับชายจีวรแห่งเราตถาคตนี่ เดินตามหลังทุกฝีก้าว เธอก็จั่งได้รู้จักหยัง บ่ทันได้เห็นธรรมอันใดเลย จงไปซะเสียจากที่นี่ ไปตายทางใดก็ไป น้อยใจเสียใจ เห็นบ่ เสียใจ เฮานี่บวชโดยศรัทธา เฮาบ่ปรารถนาอันอื่นอีก เห็นบ่ ปรารถนาแค่ว่าขอได้นั่งเบิ่งพระศาสดาองค์นี้เท่านั้นนะ ไล่ไปตาย ไปแล้วบัดนี้ มันตัดตาย บ่ฮู้จักเมือตัว สิกระโดดลงหน้าผา พุทธเจ้าก็แสดงปาฏิหาริย์ ก็บรรลุธรรมในระหว่างนั้นแหละ คอยลงในพื้น บ่ตายเด้ล่ะ จักว่าล่ะ ก็บรรลุพอดี จั่งซั้นแหละ ศรัทธาของ ศรัทธานุสารี ศรัทธาวิมุตติก็ว่าไป พวกนี้ เข้าใจบ่บุนุสารีเนาะ รู้จักแต่อนุสาวรีย์ชัยสมรภูมิ พญาสินเจ้าเคยไปบ่ เคยเห็นบ่เดี๋ยวนี้ เคยเห็นกรุงเทพบ่ เพราะว่ากรุงเทพเนาะ มันมีความหมายว่า เขาไปจำลองพุ้นเด้ มาใส่จากเมืองดุสิตพุ้นเด้ เห็นบ่ สวนดุสิตโพธิ์ก็มี เห็นบ่ สวนดุสิตก็มี สวนนั่นสวนนี่ก็มี ไปจำลองมาเด้ บ่ธรรมดาเด้ประเทศไทย ไปหาเลียนแบบทั้งสูง แต่ว่าคนเกลือกกลัวอยู่ในกรุงเทพฯ มีแต่สัตว์นรก 99.99 พร้อม จั่งซั้น สิเป็นเทวดาจริงๆ ให้มันสมชื่อกับว่ากรุงเทพฯ หายากเนาะ จั่งซั้นจ้ะ หาจำลองสวนดุสิต สวนสุนันทา ว่ะ แม่นบ่ล่ะ นอกเรื่อง อันนี้นอกเรื่อง แต่ว่าเป็นเรื่องจริง นอกเรื่องแต่จริง นะ จั่งซั้นแหละ แต่ว่าการปฏิบัติบูชาพระพุทธเจ้าก็มีทุกรูปแบบนั่นแหละ เพราะว่าเฮาทันได้ถึงขั้นว่าเป็นปรมัตถะในการปฏิบัติ ปรมัตถ์จริงๆ ก็คืออยู่กับลมหายใจ บูชาพระเจ้าสูงสุดก็คืออยู่ลมหายใจ ง่ายที่สุดเลย อันตัวสูงๆ เนี่ยง่าย บ่ได้เสียของพร้อมเนาะ เป็นธรรมดาเลย เฮาก็เริ่มสร้างความเชื่อมั่นให้ตัวเอง เอิ้นว่าสร้างศรัทธา เมื่อเฮาได้ยินได้ฟังว่า พุทธเจ้าดีประเสริฐเลิศแบบนั้นแบบนี้ มีฤทธิ์มีเดชแบบนั้นแบบนี้ก็ว่าไป เฮาก็เริ่มจะมีฤทธิ์มีเดช จั่งว่ามีการบูชาโดยดอกไม้ของหอมธูปเทียน มีสวดบทสรรเสริญคุณของพระพุทธเจ้าพระธรรมพระสงฆ์ แล้วมันก็เริ่มมีการใส่บาตร เริ่มมีการ เริ่มอันใดก็ซ่างที่เพิ่นสั่งสอนก็เริ่มเฮ็ดไปได้ เฮาจั่งเข้าใจคำว่า บางทีบุญอันเกิดจากการอนุโมทนา แต่กี้เฮานั่น ว่าแต่ว่าผู้ใดได้ดีกว่ามันจะสูนใส่เขาโลด มันอิจฉาเขา บัดนี้มาฟังธรรมเขาเรื่อยเข้า เรื่อยเข้า ก็เริ่ม อ๋อ เพิ่นละความอิจฉาโดยการโมทนาบุญกับผู้อื่น นั่น บุญอันเกิดจากการโมทนาบุญมั่ง ต่อมาบุคคลไปทำบุญทำทานหม่องหั้นนี่ มันเกิดความดีด้วยตัวเอง บุญอันเกิดจากการให้ส่วนบุญมั่ง คำว่าให้ บุญมันบ่ได้เป็นวัตถุ แต่ว่ามันเกิดความยินดีร่วมกัน โอ้ย มันหลายโพดดอก ในสมัยพระพุทธเจ้า อันโกนาคมนัสสะนี่ พระราชา รวยขนาดใด พุทธเจ้าบ่ยอมรับบาตร พุ้นไปรับบาตรให้คนทุกข์ มันธรรมดา ขอซื้อพันกหาปณะก็เอา แสน หมื่น ล้าน บ่เอา บ่เอาเลย เฮ็ดจั่งใดน้อ บ่เฮ็ดจั่งใดน้ออยู่ บ่น้อ บ่มาห้อยคือกัน คนผู้นั้น มื้อนั้นรื่นเริงบันเทิงตลอดเด้ คนทุกข์อันนั้น ทั้งผัวทั้งเมียนั่นแหละ ของคนหาฟืนหาของป่าขาย ผู้ผัวก็ไปซิดเบ็ด จักกะล่ะ ซิดเบ็ดได้ปลาตะเพียนมาพวงหนึ่ง ร้องเพลงไปนำ เพลงหยัง เพลงสรรเสริญพุทธคุณ สัพพัญญะ สารพัญญะ ร้อง ผัวกับเมียคู่นี้ แต่เก่าหันฤดูบ่ได้กิน หาขอทานกินเด้ มันเป็นหยังก็มารื่นเริงบันเทิงคักแท้ ผู้ใดเห็นก็เกิดความอัศจรรย์ใจ ไปทำงานพอได้ข้าวหนึ่งทะนาน หนึ่งทัพพี ตะกี้ทะนาน ตะกี้เอาต้นตาลเฮ็ดดอก โอ้ย จักสิอธิบายเป็นหยังดอก เฮ็ดคือทัพพีนั่นนะ ศูนย์ซะเนาะบาดนี้ ตักกวาบเดียวหนึ่งเด้นั่นน่ะ ผู้นี้ ผู้เมียนี่ไปรับจ้างตำข้าวนำเขาก็ได้มาแล้ว เมื่อได้มาแล้วก็หาเก็บผักบุ้ง ผู้ผัวก็ซิดเบ็ดก็ได้ปลาพวงหนึ่ง เขาซื้อเป็นพันก็บ่ให้ ก็บ่ขายให้ ผักบุ้งกำเดียวตะกี้ไผสิเอา มาซื้อเป็นพันก็บ่ให้ หยังก็บ่ให้ ยิ้มหัวใส่กันอยู่เบิดมื้อนั่น พระชาเกิดความสงสัย ไปถามมึงดู เสนามาตย์ มันเป็นอิหยัง มันเป็นบ้าบ่พวกนี้ ก็เลยว่ารับเลี้ยง มันมีคนผู้หนึ่ง จึงเป็นโพธิสัตว์น่ะ คือไปบอกข่าวว่า ไผสิรับเลี้ยงดูแลภิกษุ นี่บุญอันเกิดจากการขวนขวายในทางบุญ ชักชวนผู้อื่นทำบุญพร้อม ผู้นั้น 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 รับเอา คนที่มีฐานะเนี่ย รับเอา ผู้ข้าเอา 10 องค์เด้อ ห้าองค์เด้อ สองสาม ไล่ไป ไล่ไป คนผู้นี้เอาผู้เดียว แต่ว่าบ่ทันได้มีแนวกินเด้นี่ อยากว่าล่ะ แถมซ้ำสิตกใจอยู่ว่า เขาสิให้กูบ่น้อ กูเป็นขอทาน มื้อใดขายฟืนได้ ขายของป่าได้ จั่งสิได้กินข้าว เขาสิให้กูบ่น้อ นะ เขาก็บ่ให้อีหลี อยากว่าล่ะ อยากว่าล่ะ เขาบ่ให้อีหลีเด้ เขาว่าบ่มีให้ทาน บัดนี้ อันผู้นี้ขี่ม้าไปนั่น ขี่ม้าไปเว้าพุทธเจ้าฟัง พุทธเจ้าบอกว่า เธอจงไปบอกเขาเตรียมรับแห่งเราตถาคต อุ้ย ดีใจว่าซั่น ว่าซั่น พระราชาฮู้มาขอซื้อ ให้เงินเท่าใดก็บ่เอา หาวิธีวางแผน ให้คนไปซื้อปลาพวกนั้น ให้เป็นหมื่นเป็นแสนเป็นล้านก็บ่เอา บ่เอา ผักบุ้งกำเดียวนี่แหม ก็บ่เอา นั่นนี่บ่เอา ข้าวทะนานหนึ่ง ตามธรรมดาแล้ว มันสิไปแพงปานใดเดี๋ยวนี้ ก็ยังบ่เอาแหม นั่นแหละ สุดท้ายแล้ว พวกอื่นๆ ก็เขาก็รับหมู่ภิกษุสงฆ์ทั้งหลายไปรับเลี้ยงในบ้านในเฮือนเจ้าของเอง เบิดแล้ว ผู้สุดท้ายออกมาคือพระพุทธเจ้ามาเข้าเฮือนหลังนี้ บ่แม่นเฮือนทำดอก หาอิหยังเพิกฝายเสียบตองมุงไว้ซื่อๆ พอได้นอน พระพุทธเจ้าเข้าไปรับบาตร ซั่นแล้ว พระราชากษัตริย์ให้เงินเท่าใดสิซื้อส่วนบุญ บ่ให้ ก็บ่ให้ จั่งใดก็บ่ให้ บ่ฮู้จัก เห็นบ่ คนบ่ทันฮู้จักเด้ เลยไปถามเพิ่นนั่นแหละ การบุญนี่สิเงินซื้อได้บ่ บ่ได้ เธอจงให้ส่วนบุญที่เธอทำ และความยินดี ความปลื้มใจของเธอจั่งใด ขอส่วนบุญที่ข้าพเจ้ากระทำนี้จงถึงแด่ท่านผู้นี้ แต่ผู้นี้โมทนาสาธุ ผู้นี้ก็ได้รับส่วนบุญไปตั๊ว ก็คือเอิ้นว่ามันปลื้มใจ มันปีติ บุญอันเกิดจากการโมทนาส่วนบุญของผู้อื่น หมายถึงยินดีร่วมกันกับผู้อื่นได้กระทำบุญ คนเป็นๆ นี่ล่ะได้ก็เลย จักว่าล่ะ เป็นความรู้สึกสิปลาบปลื้ม มันก็ลดมานะทิฏฐิได้ ลดความอิจฉาริษยาได้ นั่นแหละ มันก็เป็นมุทิตาจิตได้ จั่งซั่นแหล้ว นั่นแหละ จั่งว่าค่อยๆ ฟัง ค่อยๆ เป็นไปเด้อ ให้ก็ดี ในการคำว่าปฏิบัติบูชา เฮ็ดได้ตามสัดส่วนที่ตัวเองเฮ็ดได้ นั่นแหล้ว อันว่าทุกข์ๆ นั่นมาเกิดเป็นเศรษฐีในปัจจุบันนี่ซั่นตั๊ว สิว่าจั่งใดล่ะ นางเขมา เศรษฐีเรียงลำดับกันกับนางวิสาขาพุ้นเด้นั่นน่ะ ธรรมดาบ่ พุทธเจ้าสงเคราะห์มาเป็นนางเขมานี่แหละ และกับผัวเพิ่นนั่นแหละ ในสมัยนี้ จั่งซั่นแล้ว จั่งว่าเฮ็ดไปตามที่ตัวเองเฮ็ดได้ อย่าเฮ็ดเกินโต แต่ว่าสิ่งที่ทำได้เสมอกัน บ่หาแต่มีเงินทอง ลมหายใจ ง่ายบ่บาดนี้ เศรษฐีก็เฮ็ดได้ คนทุกข์คนยาก ข อทานบ่มีบ้านอยู่ก็เฮ็ดได้เด้ ลมหายใจนี่ เพียงแต่ว่ามีสติรู้เข้ามาในลมหายใจ เท่านี้เอง มันบ่ได้เกี่ยวกับว่าคนสิรวยเด้ เอาไหม เปลี่ยนท่าไหม เปลี่ยนท่านั่งไหม เปลี่ยนท่านั่งไหมบัดนี้ แต่ท่านี้มันนอนโลด เดี๋ยวก็สิไปฟ้อง อิหยังก็ อิหยังล่ะ ว่าทรมานสัตว์ เปลี่ยนท่านั่งไหม มืนตา แล้วพวกนี้ก็ศรัทธานุสารี เกิดตั้งมั่นมาเรื่อยๆ เรื่อยๆ แต่ว่าการบูชาพระพุทธเจ้ามันก็มีหลายวิธีอยู่เด้อ บางคนก็แค่แนะนำหมู่ สำนักนั้นเทศน์ดีๆ เพิ่นปฏิบัติแบบนั้นแบบนี้ แม้กระทั่งว่าชี้ทางบอก ทางอันตาดเข่งหลวงพ่อมันเอาไปทางใด ตรงไปนี่เด้อ แล้วเลี้ยวขวา เลี้ยวขวาแล้วตรงไปก็ถึงเอง แน่ ส่ำนี้ก็เป็นส่วนบุญแล้วเด้ ว้าย อย่าไปเด้อ มันแต่ผีแต่เปรตอันนั้นน่ะ มันเป็นส่วนบาปอันนั้น รู้จักบ่ ก็พวกผีพวกเปรตมันก็คิดแนวนั้น อีหลีเด้ สั่งสมสิ่งใดได้สิ่งนั้นเด้ นั่นแหล้ว พวกผีพวกเปรต พวกจิตใจต่ำ มันเกิดมาจากส่วนที่ต่ำอยู่แล้ว ได้เป็นมนุษย์ชาติเดียวในสองสามอสงไขยนี่ ก็ยังไปทำลายตัวเองลงไปอีก ธรรมดา นั่นแหละ ก็คือพวกสั่งสมแบบนั้น แล้วพวกเฮาจั่งว่าเฝ้าระวังตัวเองดีที่สุด บ่ต้องไปไสดอก อันใดเฮาเฮ็ดได้ มีดอกไม้ธูปเทียนของเฮาก็เอาบูชาไป คือเขาเอาเทียนมาถวายนั่นแหละ ก็บูชา แปลว่ายินดีกระทำตามด้วยความเคารพนับถือ แต่ว่าบ่มีเครื่องน้อมระลึกนึกถึงกัน ก็เลยเอาเทียนนั่นแหละ เอาหลอดไฟฟ้าพวกนั้นแหละ เอาหลายๆ อย่างก็ว่ามาไป คล้ายๆ กับมีสิ่งที่เป็นสินน้ำใจ เป็นวัตถุ เป็นเครื่องระลึกนึกถึงกัน มีอันใดเฮาก็เฮ็ดอันนั้นน่ะ จั่งซั้นเด้อ บัดนี้ก็ มันก็หมุนไปทางทาน บัดนี้เพิ่นก็ว่าถ้าทานแนวนี้ก็จะไปทานแบบแลกของเด้อ อย่าหวังผลทานจริงๆ พันผลทานเด้อ เขาว่าไป เฮาก็อธิบายให้ฟังไปเรื่อยๆ ก็บางทีเฮาบ่มีแนวอิหยังเฮ็ด ร่างกายเฮามีอยู่ กำลังมันมีอยู่ แข็งแรงอยู่ มาปัดมากวาดตาด เจดีย์วิหารลานโพธิ์ต่างๆ เฮ็ดได้เลยล่ะ ขนาดพระสารีบุตรนี่ขาดเข้าวัดตัวเดียว ยังมีความกังวลเร่าร้อนอยู่ตัวหนึ่ง โอ้ย มื้อนี้เป็นจั่งใด คือภาวนาบ่ลง นึกหาแนวผิดเจ้าของเอง นึกไป อ้าว ลืมกวาดตาด นั่งอยู่ฮ่มบก ตอนนั้นบ่ได้อยู่ในวัด บ่ได้อยู่เชตวันเด้อ อ๋อ อันนี้นี่เอง ก็เอามือมากวาด กวาด กวาด กวาดต้อมขึ้นแล้วยกมือไปทางพระพุทธเจ้า หายไหม หายจากความรู้สึกสิกังวลไหม กังวลก็บ่แม่นกังวลมีโทษดอก เพิ่นอรหันต์แล้ว ขนาดนั้นก็ยังมีบ่ล่ะ มีหลายอย่างที่เฮาจับเอาเข้ามาเป็นเครื่องสั่งสอนตัวเอง มันจะไปจับผิดเอาแต่ว่าเพิ่นโดดข้ามคลองน้ำเนาะ แนวดีมันก็มีอยู่ โอ้ย พวกเฮาบ่ได้เศษเสี้ยวขี้หมาหยังกับเพิ่น นั่นแหละ ความรู้ทั้งหลายนั่นน่ะ แต่สิคิดว่าเฮาเก่ง คือตะกี้ก็ว่าเพิ่นนั่น เขาคือว่าเป็นอรหันต์ ว่าไปเห็นมันคลองน้ำ ตกขะเบนขึ้น เหน็บเตียวขึ้น โดดข้ามโลด ว่าแต่โดดข้ามแล้ว เฮาฮ้องเว้าไปหลายกว่านั้นซ้ำ พุ้น ว่าแต่เห็นง่าไม้ที่พอเดขึ้นได้ ปั๊บ หำ หำ หำโลด แน่ เป็นซั่นอีหลีไหม อันจดบันทึกไว้มีส่ำนี้หนึ่งเด้ ว่าโดดข้ามลำราง คลองน้ำ เฮาบ่ได้จด อันนี้ หำ หำ หำโลด เฮาก็หัวนำเสยแหล้ว สนุกสนานรื่นเริงบันเทิงไปนำเพิ่นโลดแหล้ว สิไปยากหยัง ฉะนั้น บาดแสดงธรรมขึ้นเบิ่งดูนั่นน่ะ เฮาหาบ่เข้าใจ ว่าลึกเกินไป ลึกซึ้งละเอียดเกินไปแน่ โอ้ย เอาเฉพาะบางๆ แน่ ส่ำสติปัญญาของผมแน่ เท่านั้นหนึ่งตั๊ว นั่นแหล้ว จั่งว่า เฮาทำได้แบบใด ก็ให้ทำแบบนั้น อย่าไปเทียบผู้นั้น อย่าไปเทียบผู้นี้ อย่าบืนขึ้นไป อันใดเฮาเฮ็ดได้แบบใด เฮ็ดไปตามนั้น เครื่องบูชา ล้วนแล้วแต่เป็นหนทางที่เฮาเข้าสู่พระนิพพานเบิด ก็คือนางน้อยเอาดอกนั่นไปบูชาพระธาตุนั่น มันก็ยังไปสวรรค์ บักห่าเมาเหล้ามันก็ยังไปสวรรค์ได้ แค่มันบ่ได้รู้เรื่องหยังเด้ บักห่านั่น บักผีนั่น มันสิตายใจขาดแล้วเด้ หูมันหูยินอยู่ เท่าเด็ดตีนแดกๆ ทั้งพุ้นละ นะ แล้วเสือกไปเกิดเป็นเทวดาเต่าทองเฉย ก็ยังมีนะ ตอนใดอันใดได้ก็เฮ็ดไป ว่าสวดสรรเสริญบทพุทธคุณ ก็ยังเป็นจักรพรรดิเท่าใดชาติ เกิดมาเป็นมหากษัตริย์เท่าใดชาติ นักเกิดเป็นเศรษฐีสมัยนี้ แล้วก็ออกบวชแล้วก็บรรลุธรรมได้ จั่งซั้นแหละค่อยสะสมไป แต่ว่าไผอยากได้ชาตินี้เลย เอาอยู่ในฮูดังเลย บ่ต้องสะสมแม่งหยังอีก สะสางอย่างเดียว อยากว่า บ่ต้องสะสม แต่สะสางเลย เป็นผู้มีสติระลึกรู้ในลมหายใจได้ตลอด ยืนเดินนอนนั่งตลอดเท่าหลับ ก็ซ่างมัน อันตัวเท่าหลับอย่าเพิ่งว่า ให้มันเป็นไปซะก่อน ขอให้ทุกคนอยู่ใน เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์เป็นหนึ่ง อย่าหนีออกจากจิตหนึ่ง จิตหนึ่งคือความคิดเดียว ความรู้สึกเดียวนี่แหละ นี่รู้สึกอยู่ในลมหายใจ สัมปชัญญะคือรู้สึกตัวได้ กายเวทนาจิตอย่าออกจากนี่ แค่ลมหายใจตัวเดียวนี่ บ่ต้องไปหยังดอก พุทธเจ้าแสดงไว้แล้ว ธรรมะ แสดงไว้แล้วความจริงทั้งหลาย นี่หนทางพ้นทุกข์ นี่หนทางไปสวรรค์ นี่หนทางไปนี่ แต่ว่าเพิ่นตัดเอาหม่องเดียวเลย จุดหมายของเพิ่นอันมีอันเดียวนั่นแหละที่อยากให้ทุกคนพ้น นิพพานอย่างเดียว คือการบ่กลับมาเกิด ทุกคนสิพ้นทุกข์ได้ มีอยู่หม่องเดียวที่พ้นได้ คือการบ่มาเกิด ความเกิดมันเป็นทุกข์ ถ้าบ่อยากทุกข์ก็อย่าเกิดตั๊ว นั่นแหละ วิธีบ่ให้เกิด เพิ่นก็บอกอยู่ในลมหายใจเฮานี่แหละ นั่นแหละ บ่ว่าสิเศรษฐี บ่ว่าสิคนทุกข์คนยาก บ่ว่าผู้หญิงผู้ชาย เด็กน้อยผู้ใหญ่ เฮ็ดได้เบิด เลือกบ่บาดนี้ แค่ใส่ความนึกเข้ามาสู่ลมหายใจนั่นเอง นั่นแหละ ขึ้นอยู่กับผู้ใดสิบรรลุช้าบรรลุเร็ว ขึ้นอยู่กับความเพียรหนึ่งแหม ขี้คร้านหลายก็เอาบาดตาย อยากว่าล่ะ โอ้ แนวนี้เนาะ ตัดสินเอานี่ล่ะกู ขี้คร้านหลายก็บาดตาย แต่ว่าให้เฮ็ดเรื่อยๆ ลดมาแหน่ก็เอาจัก 50 เปอร์เซ็นต์ เอา 25 เปอร์เซ็นต์ สิแหม แน่ เพิ่นบอกแนวง่ายๆ ดอกเด้ ลมหายใจเฮ็ดได้ทุกคน บ่เกี่ยวกับหญิงกับชาย บ่เกี่ยวกับตาบอดหรือหูหนวก พิกลพิการแขนขาเฮ็ดได้เบิด คนพิการแขนขาก็สามารถบรรลุได้เด้อ แล้วอย่างหนึ่งกะเทย ได้ตอนตายเด้อ ได้บาดตอนตายไปแล้ว สะสมไปเด้อ อย่าน้อยใจ ได้คือกัน แต่ว่าบ่แม่นได้ตอนนี้ เพราะว่าข้างขึ้นมันก็เป็นก็มี ข้างแรมก็เป็นก็มี เวลากรรมมันนี่เป็น มันเป็นเด้ มันกรีดกราดกรีดกราดมันก็เป็นเด้ แต่ส่วนอีเทศนี่เป็นตลอดเลย จักมันขึ้นหรือมันแรม จักมันขึ้นหรือมันแรม ว่าแต่ไปชวนผู้ชายบ่ได้ ต่อยหำเขาโลด แล้วก็หาผ้ามามัดไว้ ย้านมันเบิดกลิ่น ไว้ถ้าดม เอาอีหลีนั่นแหล้ว อย่างดาราเขามานี่ เอา มึงคือใส่ถุงมือกับพันผ้าไว้ มึงเป็นหยัง เป็นขี้เหี้ยนบ่ บ่แม่น เลยขี้เหี้ยนไปอีก จั่งซั้นแหล้ว ตั้งแต่ โอ้ กูเข้าใจแล้ว มึงเอากลิ่นเข้าไปถ้าดมบ่วะ บ่ปาก เป็นขี้เหี้ยนขี้กากขึ้นเด้อ ตลอดทั้งหมดมัน จั่งซั้นแหละ มันก็เฮ็ดไปเถอะ บ่ได้เกี่ยวกันดอก ถ้าเฮาบ่เฮ็ด แล้วเฮาสิเฮ็ดยามใดล่ะ บอกให้ตรงๆ โลด หนึ่ง กะเทยบ่ให้บวชนะ แล้วก็บ่บรรลุพร้อม แต่ว่าสิได้บาดตายแล้ว ไปอยู่สวรรค์ เพราะว่าสวรรค์บ่มีกะเทย นรกก็บ่มีคือกัน เต็มก็เต็มโยดในหั่นโลด เต็มสัดส่วนของมันเลย บ่มีผู้ใดมาเทศน์ดอก อันแนวเรื่องสวรรค์มีกะเทยบ่ บ่มี ธรรมก็บ่มีเด้อ นรกก็บ่มี บ่มีในตำราเขียนบอกพร้อมแนวนี้ ว่าเฮาเบิ่งไป เฮาเห็นเบิดแล้ว บ่มี โอ้ แนวแปลกๆ บ่ได้ว่ากูว่าผู้นำมาเทศน์ บ่มี นั่นแหละ แต่ว่าเขาทำคุณงามความดีไว้ตอนสมัยเป็นมนุษย์นี่ เวลากรรม อกุศลกรรมมันบีบรันฟันแทงให้ผล อยากแต่งตัวเป็นผู้หญิงมันก็แต่งไปเลย ไปหานอนนำผู้ชาย ถ้าข้างแรมมาปุ๊บ เป็นผู้ชายก็ไปนอนนำเมียคือเก่า มีเด้ ได้ลูกสี่พุ้นธรรมดาบ่ อันนี้เว้าเรื่องจริงนี่แหละ แล้วก็มาอยู่นี่ แล้วก็มาอยู่นี่แหละ แล้วก็หากินกับหมอลำ ทั้งมันลำแนวอื่น ลำสะเดาะเคราะห์ ถ้าบ่ให้เฮ็ดก็ลาวบ่มีอาชีพ ลาวเฒ่าแล้ว จั่งซั้นแหล้ว อะไร แต่ว่า ฝึกหัดปฏิบัติไปเถอะ ถ้าเจ้าอยากได้เร็ว แค่เจ้าไปเกิดในสวรรค์หม่องใดหม่องหนึ่ง อาจสิได้ในสวรรค์ชั้นนั้นๆ ไปเลย เพราะว่าการสั่งสมพระสูตร การได้ยินได้ฟังพระสูตร การท่องจำ การจดจำ และการฝึกหัดเป็นพื้นเป็นฐานแห่งตัวเองไว้แล้ว อาจจะเป็นเทวดาชั้นจาตุมก็ช่าง ดาวดึงส์ก็ช่าง มันยังมี และหลายๆ คนที่ว่าท่องจำบทคำสอนพระเจ้าเป็นภาษาบาลีนี่ บ่มีประโยชน์ บ่มีความหมาย ผิดแล้ว ผิดถนัดเลย ผิดแล้วเด้อ เทศน์ใหม่เด้อ ผู้ใดว่าจั่งซั้นเด้อ เทวดาฝรั่ง เอ้า เว้าง่ายๆ นี่ เทวดาฝรั่งก็มี เขาบ่แม่นคนพุทธศาสนา เทวดาจีน เอ้า เขมร เวลาเขาเว้า เขาเว้าเป็นภาษาเขา เฮาก็เว้าเป็นภาษาเฮา หังบ่แม่นใช้ปากกันเว้าเลย แต่ว่าเข้าใจรู้เรื่องกันดี เว้าภาษาไผภาษามัน มันสื่อสารกันเข้าใจเด้ล่ะ จั่งซั้นแหละ มันก็สื่อสาร มันก็เข้าใจในภาษา เพราะว่าภาษาตัวนั้นเป็นภาษาใจแล้ว เขาเว้าวับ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 ไป เฮาก็เข้าใจว่าเขาเว้าอันนี้ เฮาก็เว้าเป็นภาษาเฮานี่เด้ล่ะ เขาก็เว้าเป็นภาษาเขาเด้ล่ะ นั่นแหละ มันทั้งมีตัวแปลในหั่น แปลคือความเข้าใจซึ่งกันและกันเลย นั่นแหละ เทวดาอยู่ฝรั่งพุ้น จักประเทศใดล่ะ มันก็หลายอยู่เด้ จั่งซั้นก็อยู่ในนี่ก็บ่มี ในบันทึก เว้าเอาเองเลย เว้าให้ฟังเด้บาดนี้ เพราะว่าบ่ได้อ่านมาแนวอันนี้ จั่งซั้นตั๊ว บาดนี้ภาษาตะกี้แฮ่งโดนตั๊วบาดนี้ ถ้าเขาว่าภาษาอันพระพุทธเจ้าเด้ เฮาคือเว้ากันรู้เรื่องซั้น เทวดาเท้าทองน่ะ เว้าภาษา แต่มันสมัยใดแล้ว แต่พระพุทธเจ้ากัสสปะพุ้นเด้น่ะ มันบ่ได้เว้าภาษาเฮาเด้ มันเว้าภาษาบาลี ก็ถาม โอ้ย บักห่า มันก็มีนางฟ้าตั้ง 700 สาวบ่เฮ็ดหยังจักอย่าง มันคือได้มาแม่งจั่งใด มันก็เว้าภาษามัน เกิดจากอันบุญกุศลมันเกิดขึ้นเอง คนจั่งมึงนี่ยังว่าเด้ซั้น สิมีผู้ใดอธิษฐานปรารถนาไปเป็นเมียมึงอยู่ บักห่า มึงว่า ถ้ามึงเป็นคนก็ว่าบ่มีแล้ว มันเกิดขึ้นได้จั่งใด มันเกิดขึ้นเอง บุญญาฤทธิ์นั่น จั่งซั้นตั๊ว ภาษานึกถึงพระพุทธเจ้าบาดสิตายหนึ่งแหม เบิดชีวิตหาเลาะสแต็กแดกเหล้าจนส่งขาดเบิดเอาโลด ไผสิอยากได้เอาคนแบบนั้นเอา มีแต่ผู้นั้นอยากได้อีเท่ครับ อยากได้ มันเท่ มันสั่นแล้ว หลายๆ อย่างเด้อ ฟังไว้ ฟังไว้ แก้ไขตัวเองเด้ จุดใดเฮาเฮ็ดได้ เฮาก็เอาจุดนั้นล่ะมาเฮ็ด หลายอย่างอยู่เด้ ที่พวกเฮาบ่ทันได้รู้ บางทีเฮาก็ แล้วแต่มันสิคิดออก แล้วแต่มันสิผุดมาให้เว้า จั่งซั้นแหละ เอา สมาทาน